ދާންވީ. މިހާރު ޕަރީދައްތަ ކުރިއަށްވުރެ މާ ބާރުގަދަވާނެ. ބަރުބާދުވިއޭ އުފަލާ ހަޔާތް. އަޅުގަނޑު މިއުޅެނީ ދެވަނަ ބޮޑު ހަނގުރާމައަށްވުރެ ވެސް ބޮޑު ކަމަކާ ކުރިމަތިވެގެން. އެހެންވެއްޖެ އަވަހަށް ސިފައިންނަށް އަންގާ ހަނގުރާމައަށް ތައްޔާރުވާން. އަނެއްކާ ކާކުބާ މަގޭ ޓީޝާޓަށް އެ ދަމަނީ؟ މިފަހަރު ޔަޒީދު ވަރަށް ވެއްޓޭނެ، ނޭ، ނޭ، ނޭ. އެދިޔައީ. ކޯޗެއް ދިޔައީ؟ ޕަނީނޯ އެދިޔައީ. Come on, come on, Panino, you can do it. ކަންފަތް ނޭފަތް ތޮރުފާދީ، ބޮލުގަ ލޮލުގަ ކުލަ ޖެއްސި ހޯ. And she keep you have to harm lock inside of the critical. ތި ކާކު؟ މި ކޮކާ ބިރި ސާބު. އަހަރެން ޝޭހު ކިބައިން ބަދަލު ހިފާނަން. އަހަރެން މުޅި ދުނިޔޭގެ އެންމެންގެ ބޮލަށް ސަވާރުވާނަން. އެނގިދާނެތަ ދޯ؟ އެހެންވެއްޖެ ބުނެ، އަވަހަށް ބުނެ. މިހާރު، މިހާރު، މިވަގުތު، މިވަގުތަށް ކޮށްދޭން. ކަލޭ ކޮށްދެންވީ ކަމަކީ، މިހިރަ ގޯޅިން ދާއިރު، އެހިރަ ގޯޅިން ދާއިރު ހުންނަ ފިހާރައެއް، އެ ފިހާރައިން އަންނަ. ކީއްވެ ތި ހެނީ؟ Those who watching the TV is laughing like donkeys. އަދި އަހަރެން މިރަށަށް ފޮނުވާލާފަ ހުރުމުން އަހަންނަށް ވަރަށް ގިނަ އިބްރަތްތެރި ފިލާވަޅުތަކެއްވެސް ވަނީ ލިބިފަ. އަހަރެން އުއްމީދު ކުރަނީ އިބްރާހިމްފުޅު މިނިވަންވެގެން މާލެ ދިޔުމަށްފަހު ދެން އެފަދަ އެއްވެސް އަމަލެއް ނުހިންގާނެ ކަމަށް. އެއީ، ދެން އެފަދަ އަމަލެއް ކޮށްގެން ސަރުކާރުން އަދަބެއް ދެއްވައިފި ނަމަ، އެކަމުގެ އަނިޔާ ލިބޭނީކީ ހަމައެކަނި އިބްރާހިމްފުޅަކަށް ނޫން. އަހަންނަށްވެސް ލިބޭނެ. ނަސީމާ، ބުނަން ވާހަކައެއް. އަހަރެން މިހާރު މިހިރީ އިސްލާހުވެފަ. ދެން އަހަރެން މަސައްކަތް ކުރާނީ އަހަރެން ދިރިއުޅުމަށް ތަނަވަސްކަމެއް ލިބޭތޯ. އަހަރެން މިނިވަންވެގެން މާދަމާ މާލެ ގޮސް ދިރިއުޅުން ތަނަވަސް ކުރުމަށްޓަކާ އަހަރެން މިއުޅެނީ ދަތުރުކުރަން ދާން. އެއް އަހަރު ދުވަހު ދަތުރުކޮށްގެން ލިބޭ ފައިސާއިން ގޭގެ ފެންވަރު ރަނގަޅުކޮށްލާފަ ނަސީމާ ބަލާ އަހަރެން އަންނާނަން. އިރާދަކުރެއްވިއްޔާ ދެން ދުވަހަކުވެސް ކުށްވެރިވާ ކަހަލަ އެއްވެސް ކަމެއް ނުކުރާނަން. އިބްރާހިމްފުޅުގެ ތިޔަ ނަސޭހަތްތެރި ބަސްތަކަށް އަހަރެން އިތުބާރު ކުރަން. އަދި އަބަދުވެސް އަހަރެން އެދޭނީ ތިޔަ ގޮތް. އަހަރެން ކަހަލަ ނިކަމެތި އަންހެނަކާއެކު ހަޔާތެއް ފެށުމުގެ ގޮތުން ގުޅި ކައިވެނި ކުރާނީ ރަނގަޅު އަޚުލާގެއްގެ ވެރިއެއްކަން އަހަންނަށްވެސް އެނގޭ. ދެން ހިނގާ ފަތިހު ފުރަންވާއިރަށް ދަތުރު ހަދާލަން. މަންމާ. ކިހިނެއްވީ؟ ތީނީ ސިޓީ ހިފައިގެން އެއްކަލަހެން ރޯންނު. ދީބަލަ ތީގަ އޮތީ ކޯޗެއްތަ؟ ދަރިފުޅާ، މީ ދަރިފުޅު ބައްޕަގެ ސިޓީ. މަންމަ ބުނީމެއްނު މީގަ އޮތީ ދަރިފުޅަށް ކުޅޭ އެއްޗެހި ހިފައިގެން މަންމަޔާ ދަރިފުޅާ ދެމައިން ބަލާ ބައްޕަ އަންނަ ވާހަކަ. ދެން ކީއްވެ މަންމަ ސިޓީ ހިފައިގެން އިނދެ އަބަދު ރޮނީ؟ އެއީ އުފަލުން ދަރިފުޅާ. ހިނގާ އެއްޗެހި ބަދަލު ކުރަން. ތިބުނާ ބައްޕައެއް ދުވަހަކު ނައެއްނު. ބައްޕަ ދިޔައީ ދަތުރު ކުރާށޭ. އެވާނީ ނާދެވިގެން އުޅުނީ ކަމަށް. މާލެ އާދެވުނު ހާކަށް އަންނާނެ އަހަރުމެން ދެމައިން ބަލާ. މަންމާ، ދެން އަހަރެން މަދަރުސާއަކަށް ނުދާނަން. އެ ކިހިނެއް ވީ ދަރިފުޅު؟ އަހަރެން ދެން މަންމައަށް ބޭސްކުރަން ލާރި ލިބޭ ކަހަލަ މަސައްކަތެއް ކުރާނީ. ބަލަ މަގޭ ދަރިފުޅާ. ދަރިފުޅަށް ކޮން މަސައްކަތެއްތަ ކުރެވޭނީ؟ ބަލަ ލާރި ލިބޭނީ ވެސް ކިޔަވައިގެނެއްނު. އެކަމު ކިޔެވުން ނިމޭނީ މާ ގިނަ ދުވަހުންނެއްނު. މަންމަގެ ބަލި ދަނީ ހައްތާ ބޮޑުވަމުންނެއްނު. އަހަރެން ބޮޑުބޭބެ ދޯނި މަހަށް ގޮސްގެން މަންމައަށް ބޭސްކުރަން ލާރި ހޯދާނީ. ދެން އަހަރެން ކިޔަވާކަށް ނުދާނަން އިނގޭ މަންމާ. އާ. ދޭބަލަ ދަރިފުޅު ބޮޑުބޭބެ ރަށުގަ އުޅޭތޯ ބަލާފަ ބޭބެއާ ވާހަކަ ދައްކާލަން. ހަމީދު! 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 މިހިރީ އަހަރެން. ކިހިނެއްވީ؟ މަންމަގެ ހާލު ވަރަށް ދެރަ، އަވަހަށް ދޭބަލަ. މަންމާ، މަންމަ ދެން ތިބަލީގަ މާގިނަ ދުވަހު އުޅޭކަށް ނުޖެހޭނެ. އިރާދަކުރެއްވިއްޔާ އަބަދުގެ އަބަދަށް ސަލާމަތްވާނެ. އަންނާނު ފެންތައްޓެއް ހިފައިގެން. މިހާރުވެސް ކަތީބު އަތުގަ ފުދޭވަރަކަށް ފައިސާ ޖަމާކުރެވިފަ ހުންނާނެ މަންމާ. މަންމާ، ދެން އަހަރެން މަންމަ ގޮވައިގެން މާލެ ގޮސް މާލެން ބޭސް ކުރާނެ. ދެން އެނބުރި ފެންތަށި ބޯލަން. މަންމާ. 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 ކިހިނެއްވީ؟ ކަތީބު، އަޅުގަނޑު މަންމަ މަރުވެއްޖެ. إنا لله وإنا إليه راجعون. ވީމެ ހާލުގަ މަހްރޫމް ނުވާތީ މިތާނގާ ޝިފާ. ނެތީ ލިބުން އުފާ. އެ މިވީ އަޅާ އަދި ޔަތީމް. އެ މި ލިބޭ ސަޒާ. އެދޭތީ މިތާނގާ އަރާމު ކުރާ ހިތުން ސުވާލު. އެ ނުވޭ ރަހުމް އަދި މިތާ. ނަސީމާ، ގިނައިން ސަލާމަށްފަހު ބުނަމޭ. އަހަރެން ތިޔަ ރަށަށް ފޮނުވާލާފަ ހުރިއިރު ނަސީމާ ރައްޓެހިވެ، ލޯބީ ގުޅުމެއް އުފައްދާ ކައިވެނިކުރީ ނަސީމާ ދެކެ ލޯބިންނެއް ނޫނޭ. އެއީ އަހަރެން ތި ރަށުގަ އަރާމާ އުފަލުގަ ފަސޭހައިގަ އުޅުމުގެ ގޮތުގަ. އަދި ބުނަމޭ އަހަރެންނަކީ މާލޭ ގަދަރު ހުރި މީހެކޭ. ވީމާ ކަލޭ ކަހަލަ ބީރައްޓެހި އަންހެނަކާ އިނދެ އަހަރެން ހަޔާ ބަރުބާދު ކޮށްލާކަށް ބޭނުމެއް ނުވޭ. ވީމާ ބުނަމޭ މި ސިޓީ ލިބުމަށްފަހު ނަސީމާ ތީ އަހަރެންގެ އަނބެއް ނޫނޭ. އަހަރެންނަށް އިންތިޒާރު ނުކޮށް އެހެން މީހަކު ވޭތޯ ބަލާށޭ. ޝުކުރިއްޔާ. އިބްރާހިމް ފުޅު. ދަރިފުޅާ، މި ދަރިފުޅު ބައްޕަގެ ސިޓީ. މަންމަ ބުނީމެންނު މީގަ އޮތީ ދަރިފުޅަށް ކުޅޭ އެއްޗެހި ހިފައިގެން މަންމަޔާ ދަރިފުޅާ ދެމައިން ބަލާ ބައްޕަ އަންނަ ވާހަކަ. ހަމީދު، ދެން ހިތާމަ ނުކުރޭ. ކޮންމެ މީހަކަށް ވެސް އަންނާނެ ދުވަހެއް މީ. ބޮޑުބޭބެ، އަހަރެންގެ ބައްޕަ ދަންނަންތަ؟ އާ، މާބޮޑަކަށް ނުދަންނަ. އެކަމަކު އެއީ އިބްރާހިމްފުޅޭ ކިޔަނީ ދޯ؟ އެއީ މިރަށަށް ފޮނުވާލާ ހުރި. އާ. ބައްޕަގެ ވާހަކަ އޮޅުން ފިލުވަނީ ކީއްކުރަން؟ ބޮޑުބޭބެ، އަހަރެން މިހާރު ބޭނުންވަނީ ވީހާ އަވަހަކަށް މާލެ ދާން. ތިކަން ހަމަޖެހިދާނެ. އެކަމަކު މާލޭގަ ހުންނާނީ ކޮންތާކު؟ ތި ޚިޔާލު ކުރީ ބައްޕަ ހޯދައިގެން ބައްޕަގެއަށް ދާންތަ؟ ނޯ. އަހަރެންގެ ބައްޕައެއް މިދުނިޔެއަކު ނުހުންނާނެ. އާއިލީ ގޮތުން ހަމައެކަނި ހުރި މީހަކީ ބޮޑުބޭބެ. އަދި މާލެ ގޮސް އަހަރެންގެ ބައްޕައަކު އުޅޭ ތަނެއް ހޯދާނެ ފަދަ ނިކަމެއްޗެއް ނޫން އަހަންނަކީ. މިހާތަނަށް ގެންގުޅެމުން އައީވެސް މަންމަ. މިވަރު ވެފާ މިހިރީވެސް މަންމަގެ އެހީގަ. އެހެންނަމަވެސް، ކޮންމެ ދުވަހަކުން ނަމަވެސް، އަހަރެން މަންމައަށް ހަދާލި ގޮތުގެ ބަދަލު ހިފޭތޯ އެ ބައްޕަގެ ކިބައިން އަހަރެން ބަލާނަން. އަހަރެން ހަމީދުގެ ބައްޕަގެ ގެ ދަންނަ. ހަމީދުގެ މަންމަގެ ނުގަބޫލުގައިވެސް އަހަރެން ހަމީދުގެ ބައްޕަގެ ގެ ހޯދަން ދިޔައިން. ދިޔައިރު ހުރީ އެގެ ބަޔަކަށް ކުއްޔަށް ދީފަ. އަހަރެން ގާތު އެ ރަހުމްކުޑަ ބައްޕަގެ ވާހަކަ ނުދައްކާ. އެހެންނަމަވެސް މާލެ ގޮއްސަ އަހަންނަށް އެގެ ދައްކަން ވާނެ. އަދި ކޮންމެ ގޮތަކުން ނަމަވެސް އަހަރެން އެގެ ހޯދާނަން. އަދި ބައްޕަވެސް ހޯދާނަން. ދެން އަވަހަށް މާލެ ދެވޭނެ ގޮތެއް ހަމަޖައްސަދީ. އާ، އެންމެ ރަނގަޅު. މާދަމާ ރޭ ފުރާ ދޯނި މާލެ ދާނީ. ހަމީދު، ބޭބެ އަންނާނަން ނިކަން އަވަހަށް. އެއްގަމަށް ޖެހިލާ. ތައްޔާރުވެލާ އިންނާތި އިނގޭ. އާދަމްބެ. އާ، ކިހިނެއް ހަސަން؟ ވަރަށް ރަނގަޅު އިރާދަކުރެއްވިއްޔާ. ކޮންއިރަކު އައީ؟ މިރުސްކޮޅެއް އެއްޗެއް ގެނައިންތަ؟ މީ އެހެން އައި ދަތުރެއް ނޫން. ތިމާގެ ގުލިޔާ ގޮވަން އައި ދަތުރެއް. ބޭހަށް ދޯ؟ ނޫނޭ، ބޭހަކަށް ނޫން. މާލޭ ކޮންމެސް ގެޔަކަށް ބާލަން ކަމަށް. އޭ، އާދަމްބެ ހިނގާބަލަ. ގެއިން ހުރީތަ؟ އަވަހަށް ހިނގާ. ހަލޯ. ވަހީދާތަ؟ މި ގުޅާލީ ގޭ ގެންގުޅޭނެ ކުއްޖަކު ހޯދޭށޭ ބުނެފަ އޮތީމަ އެހެންވެގެން. މިހާރު އެކަން ހަމަޖެހުނީތޯ ބަލަން ވެގެން. އެހެންތަ؟ އެބަހުރި އަހަރެން ރައްޓެއްސެއްގެ ތިމާގެ ކުއްޖެއް. އެސޮރު އުމުރުން ކިހާ އަހަރެއްތަ؟ 18، 19 އަހަރު ވަރު ވާނެ. އާ، 18 އަހަރު އިނގޭ. ވާވު ފެލިދޫ ގޮދެ. އެހެންތަ؟ ހާ، މިހާރު ގޮވައިގެން މިދަނީ އިނގޭ. ތީތަ އެ ކުއްޖަކީ؟ އާ، މީ އެ ކުއްޖަކީ. ރަށުގަ މީނަ ކޮން ކަމެއްތަ ކޮށް އުޅެނީ؟ އާ، ރަށުގަ ކިޔަވަން އުޅެފަ ހާލަތު ހުރި ގޮތުން މިހާރު މަހަށް ދަނީ. އަނެއްކާ އިހަކަށް ދުވަހަކު މީނަގެ މަންމަވެސް މަރުވެއްޖެ. އެއްގޮތަކަށްވެސް ދެރަ ނުވޭ. މިގޭގަ އުޅުމަކުން ބުރަ މަސައްކަތެއް، އެއްވެސް މަސައްކަތެއް ނުޖެހޭނެ. އަހަރެން ގެންގުޅޭނީ ހަމަ ދަރިއެއްހެން. ތިޔަ ހުރިހާ ވާހަކައެއް އަހަރެން އައި މަގުމަތީ ކިޔާދީފިން. އަނެއްކާ ވަހީދާގެ ރަނގަޅުކަން އަހަންނަށްވެސް އިނގޭނު. އާ ހަމީދު، ދެން ރީތިކޮށް މިގޭގަ ހުރޭ. ބޭބެ މިރޭ އަންނާނަން އިނގޭ. ދެން އެއްވެސް ކަމަކާ ދެރަ ނުވާތި. ބަސް އަހައިގެން މިގޭ މީހުންގެ ބަސް އަހައިގެން ރަނގަޅަށް އުޅޭތި އިނގޭ. އާދެ. ދެން ދޭ އެކޮއެ. އަޅުގަނޑު ދެން ގޮސްލާނަން އިނގޭތޯ. ވަހީދާ، އަހަރެންވެސް ދެން ދިޔައީއޭ. އާ، ދެން ހަސަނުމެންގެ ޚަބަރެއްވެސް ނުވާނެ ދޯ. ނޫނޭ، ދެން މިހިން ދެން ދެވެންޏާ ވަންނާނަން. އާދެ. މިހިރީ ކޮޓަރި. ދެން އަހަރެން މިދަނީ އެފަރާތަށް. ކޮޓަރިއަށް ވަދެ އަރާމުކޮށްލާ. ޝާދިޔާ އުޅޭތޯ؟ ޝާދިޔާ ނޫޅޭ. ނީސާތަ؟ ހާދަ ދުވަހަކަށް ނުދަންތަ؟ ނުދަން. ޝާދިޔާ މިނިޓްސް ގުޅާލާށޭ. މިހާރު އަންނަން އުޅޭނެ. އައިމަ ބުނާނަން. އެންމެ ރަނގަޅު. ސައިބޯން ވީނު. އެފަރާތަށް ގޮސް ސައި ހަދައިގެން ދޭ ބޯން. މީ ހަމަ އަމިއްލަ ގެކަމުގަ ހީކުރޭ. މޭޒުމަތީގަ ހުންނާނެ ކާނެ އެއްޗިއްސާ ބޯނެ އެއްޗިއްސާ. ވަރުބަލި ފިލުވާލައިގެން ދިޔަސް އެންމެ ރަނގަޅީ. މަންމާ، ވަރަށް ބަނޑުހައިވެއްޖެ. ތި އައީތަ؟ ނީސާ ފޯނު ކުރި، ބުނި ގުޅާލާށޭ. އެކަމަކު ބަނޑަށް އެއްޗެއް ލާން ނޫނީ ނުގުޅޭނެ. އަންނާނެ އެފަރާތަށް ގޮސްލާފަ. ހަމީދު، ކޮބާ މިހާރު އެއްޗެއް ބޯލައިފިންތަ؟ އަޅުގަނޑަށް ނިދިޖެހުނީ. ހިނގާ އެފަރާތަށް. ސާދިޔާ ވެސް އުޅޭނެ އެފަރާތުގަ. ދަރިފުޅާ، އެއްޗެއް އެބަހުރިތަ؟ މި މިގެއަށް ގެންގުޅެން ގެނައި ކުއްޖެއް. އިށީނދެ. އަދިވެސް އިނީތަ؟ ސައިބޯން ވީނު. ޖަގުގަ ހުންނާނެ ސައި، އަޅައިގެން ބޯލާ. ނީސާ ކަންނޭނގެ ގުޅީ. އަންނާނަން ބަލާލާފަ. ކޮން ނަމެއްތަ ކިޔަނީ؟ ހަމީދު. ހަމީދު މާލެ ތިއީ އަލަށްތަ؟ ހަމީދު ފެނުނީމަ ހީވަނީ ވަރަށް ބޮޑު ފިކުރެއް ކުރާހެން. އަދި ވަރަށް ބޮޑު ހިތާމައެއް ކުރާހެން ވެސް ހީވޭ. އަނެއްކާ ރަނގަޅު ވާހަކައެއްތަ މި އަހާލެވުނީ؟ އަހަންނަށް ހީވާ ގޮތުން މައިންބަފައިންނާ ދުރުގަ އުޅެން ޖެހުނީމަ ކަންނޭނގެ ހިތާމަ ކުރަނީ. އެކަހަލަ ކަންތަކާ އަޅާނުލާ. މާލޭގަ ދުވަސްކޮޅަކު އުޅެލީމަ ހަމަޖެހިދާނެ. އަދި ދުވަސް ދުވަސްކޮޅުން ރަށަށްވެސް ގޮސްލާނެ. އޭރުން ހަމަޖެހިދާނެ. އަދިވެސް ނުނިމެނީ. ކޮބާ ހަމީދު؟ އޭނަ ހިނގައްޖެ ސައިބޮއެގެން. މަންމާ، އަހަންނަށް ހީވަނީ އެ ހަމީދު ކޮންމެސް ކަމަކާ ފިކުރުކޮށް ހިތާމަ ކުރާހެން. އެ ރަނގަޅުވެދާނެ. ކުއްލިއަކަށް އާދައިގެ ތެރެއިން އާދެވުނީމަ ވާގޮތް. ދުވަސްކޮޅަކުން މީހުން ރައްޓެހިވީމަ އެކަން ރަނގަޅުވެދާނެ. ފޯނު ކުރީ ކާކު؟ އެއީ ބައްޕަގެ ފޯނެއް. މާދަމާ ރިސޯޓަށް ދާންވީއްޔޯ. ބައްޕަގެ މަސައްކަތް ހުރި ގޮތުން ދެވޭނީ ދެ ދުވަސް ފަހުންނޯ. މާދަމާ ހެނދުނު ގޮއްސަ އިރުއޮއްސޭއިރު އަންނަ ގޮތަށް ހަމަޖެއްސެވީ. އެހެންވިއްޔާ ހަމީދުވެސް ގޮވައިގެން ދޯ ދާނީ. އޭރުން އޭނަވެސް ހަމަޖެހިދާނެއްނު. އެކަމަކު ގޭގަ މީހަކު އިންނަން ވާނެ. އެހެން ފަހަރު ފަހަރުވެސް ދާއިރު ދަނީ ގެ ތަޅުލާފައެއްނު. އާ، ދެން އޭނަވެސް ގެންދާނީ ދޯ. އެކަމަކު ގެންގުޅެން ގެޔަށް މީހަކު ގެނައިމަ ބައްޕަ މާ ގަބޫލުވެލައްވާނެ ހެނެއް ހިއެއްނުވޭ. އެ ކީއްވެ؟ އެއީ ބައްޕަ އަބަދުވެސް އުޅުއްވާނީ ރާއްޖޭން ބޭރު ގައުމަކުން މީހަކު ގެންނަން. ރާއްޖެތެރޭ މީހަކު ގެނައިމަ ގެޔަކު ނޫޅޭނެ، އަބަދު ބޭރުގައޭ އުޅޭނީ. އެހެން ބުނުއްވާނެ. އެހެންވެއްޖެއްޔާ ދެން މިރޭ އަވަހަށް ނިދަން ދާންވީނު. ކިހާއިރަކު ލޯންޗް ފޮނުވާ ވާހަކަ ބުނުއްވީ؟ ހެނދުނު 8 ގަޑި ބައިގަ. ދެން ދޭ އަވަހަށް ނިދަން. ހަލޯ. ނީޝާތަ؟ ކީއްކުރަން ގުޅީ؟ އެއީ އެއްކަލަ ވާހަކަ ފަތް ލިބިއްޖެތޯ ބަލަންވެގެން. މަވެސް މިހިރީ އެ ވާހަކަ ވަރަށް ކިޔާ ހިތުން. ނީޝާ، ވަރަށް ދެރަ. ދެ ދުވަސް ފަހުންނޯ ލިބޭނީ. މިހާރު އޯޑަރު ކުރިތާވެސް އެއް ހަފްތާ ވެއްޖެ. އެ ކޮބާ؟ މިރޭ ދުވަން ދިޔައީ އެކަނިތަ؟ ބައިސްކަލްގަ ގޮސް ދުވެލާފައި. އެކަމަކު ބުނަން ނީޝާ، މިރޭ ހަމަ އަހަރެން މުޅިން ހަލާކުވެއްޖެ. ކިހިނެއް ވީ އަނެއްކާ؟ ބުނަން ނީޝާ، މިރޭ އަހަންނަށް ދުވަހަކުވެސް ނުވާކަހަލަ އިހްސާސްތަކެއް މިރޭ ގެޔަށް އައިމަ ވެއްޖެ. ކިހިނެއްތަ ވީ؟ އަވަހަށް ކިޔާދީބަލަ. ބުނަން. އަހަރެން މިރޭ ގެޔަށް އައިއިރު ގޭގަ ގެންގުޅެން ގެނެސް ހުރި ކުއްޖެއް ފެނިފަ އަހަރެންގެ ހިތުގަ އޭނަގެ ސޫރަ ކުރެހެން ފަށައިފި. ހަމަ އެހާ ރީތިތަ؟ ނޫނޭ، މާކަ ހުތުރެއް ނޫން. އެކަމު އޭނަގެ މޫނު ފެނިފަ، އޭނަގެ ދެލޯ ފެނިފަ ހީވަނީ ކޮންމެސް ކަހަލަ ކަމަކާ ވިސްނާ ފިކުރު ކުރާހެން. އަހަންނަށް އޭނަގެ މޫނު ފެނުނީމަ އެކަންތައް އޮޅުން ފިލުވަން އަހަރެންގެ ހިތް މާބޮޑަށް މަޖުބޫރު ކުރަނީ. ބުނަންތަ ޝާދިޔާ، ހަމަ ރަނގަޅަށް ތިހިރީ ލޯބިވެވިފަ. އަވަހަށް ތި ހިޔާލު ދޫކޮށްލާފަ ގޭގަ ގެންގުޅޭ މީހަކާ ހެދި ނޫޅޭ. އަދި އަމުދުން ބީރައްޓެހިންނާ ގުޅުމަކީ. ނޫނޭ. އަހަންނަށް އޭނަގެ މޫނު ފެނުމުން އަހަރެންގެ ހިތަށް ތަފާތު އަސަރުތަކެއް ކުރުވި. އަހަންނަށް ހީވަނީ އަހަރެންގެ ފުރާނަޔާ އޭނަޔާ ކޮންމެސް ކަހަލަ ގުޅުމެއް ވާހެން. ސުބުހާނަﷲ، ތިހިރީ ހަމަ ރަނގަޅަށް މަސްތުގަ ޖެހިފަ. ދެން އެންމެ ރަނގަޅު، ތިބުނީ ހަޑިއެއް ނޫނޭ. ކާކުކަމެއް، ތައުލީމެއް ލިބިފައިވާ މީހެއްކަމެއް އެނގޭތަ؟ އަހަރެން އޮޅުން ފިލުވާނަން. އެކަމަކު އެއަށްވުރެން ބޮޑަށް އަހަރެން އޮޅުން ފިލުވަން ބޭނުންވަނީ އޭނަ ހިތާމަކޮށް ވިސްނަނީ ކޮން ކަމަކާތޯ؟ ތިވަރުގެ މީހެއްކަމަށް ވަންޏާ މަވެސް މާދަން ބަލާލަން ދާނަން. މާދަން މިވަނީ ބައްޕަ ގާތަށް ރިސޯޓަށް ދާން. ނީޝާ ދާންވީނު؟ އަހަންނަކަށް ދެވޭކަށް ނެތް. މާދަމާ އޮފީހަށް ނުކުންނަން ޖެހޭ. ދެން މާދަން ނޫނަސް އެހެން ފަހަރަކުން ފެނިދާނެނު. އެންމެ ރަނގަޅު. ދެން ކަނޑާލަނީއޭ. ނިދަންވެގެން މިއުޅެނީ. އެ އަންނަނީ. މީ ކޮން ކުއްޖެއް؟ އެއީ ގޭގަ ގެންގުޅެން ގެނައި ކުއްޖެއް. އެއީ މަ ބުނާ ވާހަކަ. ދެން މިތާނގަ ތި ވާހަކަ ނުދައްކަވާ. އިށީނދެ. އަދިވެސް މިއުޅެނީ މަސައްކަތްތައް މުޅިން ނިންމާނުލެވިގެން. ހީވާގޮތުން އަދިވެސް ދެތިން ދުވަސްވަރު ވާނެ. ކޮބާ މިހާރު ރަށް މިއޮތީ މުޅިން ފުރިފަތޯ؟ ނޫނީ އަދިވެސް ކޮޓަރިތައް އެބަހުރި ބައިވަރު. އެކަމަކު، މިއަންނަ ހަފްތާ ތެރޭ ފުރޭވަރު ވާނެ. އެއީ، ޖަޕާނުގެ ގްރޫޕެއް އެބަ އާދޭ. ހަމީދު، ސައިތަށި ބޯލައިގެން އަވަހަށް ދޭ ރަށުތެރެ ބަލާލަން. ވަރަށް ރީތި ތަންތަން ހުންނާނެ. ކޮންމެސް ގެސްޓަކަށް އުނދަގޫވާ ގޮތަކަށް ނޫޅޭތި. ހަމީދު، ފެންވަރަން ބޭނުމިއްޔާ އެހެރަ ކޮޓަރިއަށް ދޭ. އެ ކޮޓަރީގަ އަހަރުމެން ވެސް ތިބޭނެ. އަހަރެން ބުނީމެއްނު، ގެޔަށް ގެންގުޅެން ގެންނާނީ ބޭރު މީހެކޭ. މިހާރު އަހަރެން މި ގެންދަނީ އެކަންތައް ހަމަޖައްސަމުން. ކީއްތޯ ވާނީ ދިވެއްސަކަށް އަޅުގަނޑުމެން ހެޔޮކޮށް ހިތާގެން އުޅުނީމަ؟ ގައިމު އެ ފައިސާއެއް ބޭރަކަށް ނުދާނެ. އަނެއްކާ މިކަހަލަ ނިކަމެތި ކުއްޖަކަށް އެހީވުމަކީ ލިބޭ ކިހާ ބޮޑު ސަވާބެއްތޯ؟ ތިވާހަކަ ދެން ހުއްޓާލަބަލަ. މަންމަޔާ ބައްޕަޔާ އެއްތަން ވެއްޖެއްޔާ އަބަދުވެސް އޮންނާނީ ތިކަހަލަ ކޮންމެ ޒުވާބެއް ކުރުން. ބައްޕާ، ކޮބާ އަލަށް ހަދަން ފެށި މަސްފެންގަނޑު ނިމުނީތޯ؟ އާ، ނިމިއްޖެ. ދާންވީނު ބަލާލަން. މިހާރު ބޮޑެތި މިޔަރުވެސް އުޅޭނެ. އެހެންތޯ؟ އަޅުގަނޑު މިދަނީ މަސްފެންގަނޑު ކައިރިއަށް. މަންމަމެން ތިބޭ ޒުވާބު ކުރަން. ހާދަ ވަރުބަލި ވެސް ވެއްޖެ. ދާންވީ އަރާމު ކޮށްލަން. ވަރަށް ރީތި މޫދެއް ދޯ؟ ހަމީދު، އަހަރެން ކުރާ ސުވާލަކަށް ޖަވާބު ދީފާނަންތަ؟ ހަމީދު ކުރަމުން ތިދާ ހިތާމައެއް އަހަންނަށް ކިޔާދީފާނަންތަ؟ އަހަންނަކީ ހަމީދުގެ ތި އެކަނިވެރިކަން ފޫހިފިލުވާދޭން ބޭނުންވާ އެކުވެރި ރަހުމަތްތެރިއެއް ކަމަށް ހީކުރޭ. އަހަރެންގެ ހިތަކީ ވަރަށް ނާޒުކު ހިތެއް. ބަލިމީހުންނަށް، ނިކަމެތިންނަށް، އަދި ހިތާމަވެރި ދުނިޔޭގަ އުޅެމުންދާ ބަޔަކު ނޫނީ މީހަކު ފެނިއްޖިއްޔާމު، އެމީހެއްގެ ހިތާމަތައް ފިލުވާދެވޭތޯ މަސައްކަތް ކުރުމަށް އަހަރެންގެ ހިތް ވަރަށް ބޮޑަށް މަޖުބޫރު ކުރޭ. އަޅުގަނޑު ހިތާމައެއް ނުކުރަން. ތިހެން ނުބުނޭ. ހަމީދު ފުރަތަމަ އަހަރުމެން ގެއަށް އައިރޭ، ހަމީދު ނިދިފަ އޮއްވާ، ހަމީދުގެ ލޮލުން ފައިބާފަ ހުރި ކަރުނަވެސް އަހަރެން ދުށިން. އަދި މިހާރު ހަމީދުގެ މޫނުމަތިން ހެކިދޭ ގޮތުގަ ހަމީދު ކޮންމެވެސް ފުން އަސަރުތަކަކަށް ގެނބިފަވާކަން އެނގޭ. މިފަދަ އުފާވެރި މާހައުލަކަށް އައުމުން ވެސް ހަމީދު ތިއިނދީ އެކަނި ދުރުގަ. އަހަންނަކީ ހަމީދުގެ އުޅޭ ގޭގެ ވެރިއެއްގެ ދަރިއެއްގެ ގޮތުގަ ނުދެކި، ގާތް ރައްޓެއްސެއްގެ ގޮތުގަ ބަލާ. އަޅުގަނޑު. މިވަގުތުން ފެށިގެން އަހަންނަށް އަޅުގަނޑު ކިޔަން ވާހަކަ ނުދައްކާ. އަހަރެން މީ ހަމީދުގެ އެކުވެރިއެއް. އަހަރެންނަކީ ވަރަށްވެސް ނިކަމެތި އެކަނިވެރިއެއް. އެހެންނަމަވެސް، ހިތުގަ ވަނީ ރޯވެފަ އަލިފާންގަނޑެއް. އަދި އަހަރެންގެ ހާލަތު ކިޔާދޭވަރުގެ ބާރެއް އަހަރެންގެ ހިތަކު އަދި ދުލަކު ނުވޭ. އެޔޯ. އެއީ، މި ދުނިޔޭގަ އަހަރެންގެ ހާލު ދަންނާނެ އަދި ދެކޭނެ އެއްވެސް މީހަކު މިހާރަކު ނުވޭ. އެކަނިވެރިކަން އިހްސާސް ކުރެވި ހިތާމައާ ޚިޔާލަށް ގެނބިގެން އިނުމަކީ އަހަރެންގެ އާދައަކަށް މިހާރު ވަނީ ވެފަ. ބައެއްފަހަރަށް ތިމާ ކުރަމުންދާ ހިތާމައެއް ނޫނީ ދިމާވެފަވާ ހާދިސާއެއް އަމިއްލައަށް ސިއްރުކޮށްގެން ހުރުމުން މީހަށް ލިބޭ ގެއްލުން ވަރަށް ބޮޑުވާނެ. ހާދަ ލަސްވެއްޖެ މީހުން ދޯ؟ އެތިބަ އަންނަނީ. ދަރިފުޅު ކިހިނެއް ވީ ލަސްވީ؟ އޯޑަރު ލަސްވެގެން. އަވަހަށް އަރަންވީނު. އަހަ، ބޮޑުބޭބެ. އާ. އަމީން، ރޭގަ ބޭބެއަށް ހަމަ އެއްގޮތަކަށް ނާދެވުނީ ކުޑަކޮށް ރަށަށް ބާޒާރު ކޮށްލާ ހަދަން ވީމަ. އިނގޭ؟ އެކަމު މިއަދު ހެނދުނު އައިމެ. އައިރުގަ އެ ފަރާތްވެސް ހުރީ ތަޅުލާ، މި ފަރާތްވެސް ހުރީ ތަޅުލާ. މިއަދު ހެނދުނު މިގޭ ދައްތަމެންނާއެކީ ރިސޯޓަށް ދިޔައީ. އަދި މިގޭ ވެރިމީހާސް ފެނުނު މިއަދު. އެހެންތަ؟ އެހެންދޯ؟ ކީއްވެ ދެން މި ފަރާތުން ތިޔައީ؟ އެ ފަރާތް ތަޅުލާފަތަ ހުރީ؟ އެ ފަރާތް ހުރީ ތަޅުލާ މިހާރުވެސް. އަނެއްކާ މި ގޯހެއްބާ؟ ނޫނޭ، އެއީ އެއްވެސް ކަމެއް ނޫން. ބައްޕަގެ ހޯދާލަން ދާންވީނު ދޯ؟ އާ، އެހެންވެ މި އާދެވުނީވެސް. އެއީ ގޭ ދޮރު ޖައްސާލަން ދާންވީނު ދޯ؟ ހިނގާ ދާ. އުހު، ދައްތަމެން ކުރެން އަހާލަން ވާނެ. ދޭ ދައްތަމެން ކުރެން އަހާލާފަ އަންނަން އިނގޭ. އެބަ އަންނަން. ބޭބެ މަޑުކޮށްލާނެ. މީ ވަންނަންވީނު ދޯ؟ އުހު. ބޮޑުބޭ ވަދޭ، އަހަރެން މިތާ މަޑުކޮށްލާނަން. އާ، އެންމެ ރަނގަޅު، މަ ވަދެލާނަން. ބޭބެ، ތިއޮތީ ދަބަސް ވެއްޓިފަ. ހާދަ ރަނގަޅޭ ކޮއްކޮ. ކޮއްކޮ ކޮން ރަށެއްތަ؟ ވާވް، ފެލިދޫ. ޒާހިރު ކިޔާ މީހަކު މިގޭ މީހުންނަށް ކުއްޔަށް ދިނީ. އެއީ ޗާންދަނީ މަގު 20 ނަންބަރު ފިހާރައިގަ އުޅޭ މީހެއް. ދެން ކިހިނެއް ހަދާނީ؟ ބޮޑުބޭބެ ޖެހޭ ދޯންޏަށް ދާން. ދެން ބޮޑުބޭބެ ދޯނި ދުވަހަށް ދޭ. އަހަރެން ކޮންމެސް ގޮތަކުން އެ ފިހާރަ ބަލާލާނަން. އާ، އެންމެ ރަނގަޅު. ހަމީދު، އަހަރެން މިއައީ ފޯނުކޮށްފަ ޚަބަރު ބަލާ. އެމީހުން ބުނީ މިހާރަކު ނޫޅެޔޯ ޒާހިރު ކިޔާ މީހެއް. ތަންކޮޅެއް ކުރިން އުޅުނޯ، އެމީހާ މިހާރު އުޅެނީ އިންޑިއާއިން ގެއެއް ގަނެގެނޯ. މާލެ ނާންނަތާ 8 އަހަރު ވެއްޖެޔޯ މިހާރު. ދެން އެމީހާ މާލެ އާދޭތޯ ދޭތެރެތެރެން ބަލާނީ ދޯ؟ އެއީ ކާކުތަ؟ އެއީ އަހަރެންގެ އާއިލާޔާ ކުޑަ ގުޅުމެއް ހުރި މީހެއް. އެހެންތަ؟ ހިނގާ ބައިސްކަލް ދުއްވަން. އަހަންނަކަށް ނުވާނެ. ނޫނޭ، ވާނެ، އާދޭ. އަރާ، އަހަރެން މަޑީގަ ހިފަހައްޓަން. ވާނެތަ؟ ވާނެ، އަރާބަލަ. އެއްވެސް ތާކަށް އަނިޔާވިތަ؟ އެނދި ހަލާކުވެފައެއްނު. އަވަހަށް ދޭ ގެޔަށް، އަހަރެން ދާނަން. ބޭސްމަލަންކޮޅެއް ގަނެގެން ގެންގޮސް ކޮޓަރީގަ ބާއްވާނެ އިނގޭ. ދެން ދޭ އަވަހަށް ގެޔަށް. އަހަރެން ވަރަށް ދެރަވެއްޖެ. މީ އެވަރު ކަމެއް ނޫން. ދެން މިތާ ނުހުރެ އަވަހަށް ދޭ. ހަމީދު. އަހަރެން ހަމީދު ހޯދަންވެގެން ކޮޓަރިއަށް ދިޔައިރު ހަމީދު ނެތިގެން ހިތަށް އެރި ހޯދަން ވެއްޖެ. ހިތާ ހޯދަމުން ހޯދަމުން މި. ކީއްކުރަން ތިއައީ؟ ނިއްކުރިއަށް ތަދުވޭތޯ ބަލާލަން ވެގެން. ނުވޭ ތަދެއް. މިހާރު ރަނގަޅު. ދެން ދޭ، އެތެރެއަށް ދޭ. މިރޭ ބައްޕަވެސް އެބަ އުޅުއްވައެއްނު. ދެން ދޭ. ހަމީދު، އަހަންނަށް މާފު ކުރޭ. އަހަރެންގެ ފަރާތުން ހަމީދަށް އަނިޔާ ލިބުނީތީ އަހަރެން ހިތާމަ ކުރަން. އޭ، މާފު ކުރާވަރު ކަމެއް ނުހިނގާ. މިހާރު އަހަރެންގެ ހިތުގަ ވަނީ ޝާދިޔާގެ ތި ހެޔޮކަމާ އިޙްސާންތެރިކަން. އެހެން އެއްވެސް ކަމެއް މިހާރު ހިތަކު ނުވޭ. އެހެންތަ؟ ހަމީދު، އަހަރެން ވަރަށް އުފާވެއްޖެ. އަހަރެން މި ދަނީ. މާދަމާ ރޭ އަހަރެންގެ ޕާޓީ. އަހަރެން އިންތިޒާރު ކުރާނީ. ކާކަށް؟ އެންމެ ފަރާތަކަށް އަދި އެންމެ ޖަވާބަކަށް. ސާދިޔާ! ހަމަ މިހާރު ވަދޭ އެތެރެއަށް. ދެކިބަލަ ހުންނަ ލަދުކުޑަކަން. އޭތް! ހަމަ މިހާރު ނުކުމޭ މިގެއިން. އަދި މިގެއަށް އައިތާ ނުވޭ ދެމަހެއް. ތިހިރީ ހުވަފެންތައް ދެކެން ފެށި ވަރު. ތީ ހަމަ ކަލޭމެންގެ އާދަ. އަޅުގަނޑު. ކޮން އަޅުގަނޑެއް؟ މަގޭ އަތުން ގޯހެއް ނެހެދެނީސް ނިކުމޭ މިގެއިން. ތިޔަހެން ނުހައްދަވާ. އަޅުގަނޑުގެ އެއްވެސް. ކޮންހާ ވާހަކައެއް؟ ކިހިނެއްތަ ވެގެން ތި އުޅެނީ؟ ވެގެން އުޅޭ އެނގޭ ކަމަކަށް ނެހެދިއެއްނު. މި ހުރިހާ ކަމަކީ ވެސް ކަލޭ ކަންތައް. ރީތި ވެއްޖެއެއްނު. ދައްތާ، އަޅުގަނޑު. ކިހިނެއްތަ ވެގެން މި އުޅެނީ؟ އިބްރާހިމް މަޑުމައިތިރި ކުއްޖާ ކަންތައް ކިހާ ރަނގަޅު. މިހާރު ނުކުމޭ. ކިތައްފަހަރު އަހަރެން ބުނިން ރަށު މީހުން ގެނައިމަ ވާނީ މިހިނޭ. ރަނގަޅު ހަމަ އެހަކުވެސް ނުހުންނާނެ. ނުބުނަންތަ؟ މިހާރުވެސް ލޯބީ ސިޓީއެއް ކަންނޭ ފޮނުވާފަ. މިއަދު އެއްގޭ ގުޅޭއިރު ވާވަރު. އަދި ދުރުވެއްޖެ ކިހާ ވަރެއް ވާނެ؟ މީ އަޅުގަނޑު މަންމަގެ ސިޓީއެއް. މަންމައޭ؟ މަންމަގެ ސިޓީ ކީއްވެ ކަލޭ އަތުގަ އޮންނަންވީ؟ ހަމަ މިހާރު ނުކުމޭ މިގެއިން. މިހާވަރުން އަހަރެން އުޅޭއިރު މިހިރީ ކަންތައް ހިނގާ ގޮތް. ކޮން ޕާޓީއެއް؟ އެއް ޕާޓީއެއް ނުބޭއްވޭނެ. އޭ، ކީއްވެ މިތާ ތީނީ މިއޮއް ދަންވަރު؟ އަހަ، ޚަލީލް، ކީއްވެ މިތާ ތީނީ؟ އަޅުގަނޑު އުޅޭ ގެއިން އެއްވެސް ކުށެއް ނެތި ނެރީ. އަދި އަޅުގަނޑަކީ ރަށަށް އަރާ ހުރި ބީރައްޓެއްސެއް. ދާނެ އެއްވެސް ތަނެއް ނެތް. ނުރޮ، ނުރޮ. އެއްގޮތަކަށް ރޯ އެއްޗެއް ނޫން. ދިރިއުޅުމުގަ އެކި މީހުންނަށް ދިމާވާނެ އެކި ގޮތް. ފަހަރެއްގަސް ތިމާޔަކީ ބަދުނަސީބު މީހެކޭ ހީނުކުރޭ. މަވެސް މިހުރީ. އަހަންނަށް ވަނީ ދުނިޔޭގަ އަހަރެން ބޭނުން ހުރިހާ މުއްސަނދިކަމެއް ލިބިފަ. އެކަމަކު އަހަންނަށް ލިބިފަ ނުވަނީ. ދެން އެ ވާހަކަ ހުއްޓާލެ. ހިނގާ، އާދެ މަށާއެކީ. އާދެ، އާދެ. އާދެ. ދުވަހަކުވެސް ނުގަންނާނެ. މިބުނީ ނުގަންނާނެ. މިރޭ ނުގަންނާނެ. މިރޭ. ތައްޔާރުވޭ. މިހާރު ޕަރީދައްތަ ކުރިއަށްވުރެ މާ ބާރުގަދަވާނެ. ބަރުބާދުވިޔޭ އުފަލާ ހަޔާތް. ނަސީފެންނަނގަ ހަނގުރާމައަށް ތައްޔާރުވާން. އަނެއްކާ ކާކުބާ މަގޭ ޓީޝާޓަށް އެ ދަމަނީ؟ މިފަހަރު ޔަޒީދު ވަޅަށް ވެއްޓޭނެ، ނޭ، ނޭ، ނޭ. އެދިޔައީ. ކޯޗެއް ދިޔައީ؟ ޕަނީނޯ އެދިޔައީ. Come on, come on, Panino, you can do it. ކަންފަތް ނޭފަތް ތޮރުފާދީ، ބޮލުގަ ލޮލުގަ ކުލަ ޖެއްސި ހޯ. And to keep to have to harm lock-in set up the great gold. ތި ކާކު؟ މި ކޮކާ ބިޑި ސާބު. އަހަރެން ޝޭހު ކިބައިން ބަދަލު ހިފާނަން. އަހަރެން މުޅި ދުނިޔޭގެ އެންމެންގެ ބޮލަށް ސަވާރުވާނަން. އެނގިދާނެތަ ދޯ؟ އެހެންވެއްޖެ ބުނެ، އަވަހަށް ބުނެ. މިހާރު، މިހާރަށް، މިވަގުތު، މިވަގުތަށް ކޮށްދޭން. ކަލޭ ކޮށްދިން ކަމަކީ މިހިރަ ގޯޅިން ދާއިރު، އެހިރަ ގޯޅިން ދާއިރު ހުންނަ ފިހާރައެއް، އެ ފިހާރައިން އަންނަ. ކީއްވެ ތި ހެނީ؟ Those who watching the TV is laughing like donkeys. އާދެ، އާދެ. ފަރީދާ ކީއްތި ކުރަނީ؟ ތީ ކޮން ކުއްޖެއްތަ؟ އެ ތި ވާހަކަ ހުއްޓާލި. މީ މާތް ﷲ އަހަރުމެންނަށް ދެއްވި ކުއްޖެއް. މިއަދު ފެށިގެން މީ އަހަރުމެންގެ ދަރިއެއް ކަމުގަ ހީކުރޭ. އަވަހަށް ދޭ އޭނަ ކޮޓަރި ދައްކަން. ދަރިފުޅާ ދޭ މަންމަޔާއެކީ. އާދެ ދަރިފުޅާ. ދެން އަވަހަށް ނިދާލާ. މިހާރު ފަތިސްވާން ކައިރިވެއްޖެ. ފަރީދާ، އެކި މީހުންނަށް ދަރިން ލިބޭނީ އެކި ގޮތަށް. މީ އަހަރެމެންނަށް މާތް ﷲ ނިކަމެތި ކުއްޖެއް ދެއްވީ ކަމުގަ ހީކުރޭ. އެކަހަލަ ނިކަމެތި ކުދިންނަށް އަހަރެމެން ކަހަލަ މުއްސަނދިން އެހީވުމަކީ ކިހާ މަތިވެރި ސަވާބު ލިބޭނެ ކަމެއް. ލައްބަ. ފަރީދާ ހަނދާންވޭތަ؟ އަހަރެންގެ ޖީބުން ދަބަސް ވެއްޓުނު ދުވަހު ކުއްޖަކާ ދިމާވި ވާހަކަ ބުނި ހަނދާން؟ ލައްބަ. އާ، އެއީ އެ ކުއްޖަކީ. އެހެންތަ؟ އެކަހަލަ ރަނގަޅު ކުދިން އައިސް މާލޭގެ ގޭގޭގަ އުޅެނިކޮށް، އެ އުޅޭ ގެއިން ނެރެލީމަ ދެން ވާނީ ކިހިނެއް؟ އޭނަގެ މުޅި ދިރިއުޅުން ބަރުބާދުވެ، ދެން މީހުން އޭނައަށް ކުރާނެ ނަފްރަތު. އެކަމަކު އެހެން ވިޔަކަ އަހަރެން ނުދޭނަން. އޭނައަކީ ރަނގަޅު މީހަކަށް ހަދާނަން. އަހަރެމެންގެ މި ބޮޑު ވިޔަފާރި ހިންގޭ ފަދަ ހަރުދަނާ މީހަކަށް އޭނަ ހަދާނަން. ލައްބަ، ތިބުނުއްވީ ވަރަށް ރަނގަޅު ވާހަކަ. އެހެން މީހުންގެ ހިތުގަ އޭނައާ މެދު ނަފްރަތު އުފެދުމަށްވުރެ ފުރިހަމަ އިންސާނަކަށް ހެދޭތޯ ބަލަމާ ހިންގަވާ. ބުނަން ފަރީދާ، އަހަރެމެން އޭނަ ހިތްދަތިވާ ކަހަލަ ސުވާލުތައް ކޮށްގެން ނުވާނެ. ﷲ އަހަރެމެންނަށް ދެއްވި ދަރިއެއް ކަމުގަ ހީކޮށްގެން އޭނަ ރަނގަޅު މީހެއްގެ ގޮތުގަ ބޮޑުކުރަންވީ. މާދަމާއިން ފެށިގެން އަހަރެމެން އޭނައަށް ކިޔަވައިދޭން ފަށަންވީ. އަދި އޭގެ ފަހުން ބޭރަށްވެސް ފޮނުވައިގެން ބިޒްނަސް ވެސް ކިޔަވައިދޭން. އޭރުން އަހަރެމެން މުސްކުޅިވާ ދުވަހު އަހަރެމެންގެ މި ވިޔަފާރި ހިންގާނެ ރަނގަޅު ދަރިޔަކު އަހަރެމެންނަށް އުފެއްދުނީ. ކީކޭ ފަރީދާ މިއާ ދޭތެރޭ ބުނަނީ؟ ރަނގަޅު ވާހަކައެއް. އާ. އޭނަގެ އެއްވެސް ތިމާގެ މީހަކު އެބަހުރިބާ؟ ތީން އަހަންނަކަށް ނޭނގެ. ހަމައެކަނި ރަށުގަ ހުރީ ބޮޑުބޭބެ. އެނޫން އެއްވެސް އަޅާލާނެ މީހަކު ނެތް. މިގޮތަށް ކޮންމެ ދުވަހަކު ހާދަ ބައެއް ފުރައިގެން ދާނޭ ދޯ؟ އާ. ނުލާހިކު ކައިރި. އަދި ފުރައިގެން ދިޔުމަށް ހިތްނޭދޭ ކިތަންމެ ބައެއްވެސް ފުރައިގެން ދާނެ. ކީއްވެ ތިހެން ތިބުނީ؟ އަނެއްކާ ޝާދިޔާ ހިތުގަ އަހަންނަށް ފޮރުވިފައިވާ އެއްޗެއް އޮތީތަ؟ އާ ނީޝާ. އަހަރެންގެ ހިތުގެ ވާހަކަ އެއްވެސް މީހަކަށް ކިޔައެއް ނުދެން. ނީޝާއަށް ރަނގަޅަށް އެނގޭނެ އަހަރުމެންގޭ ގެންގުޅެން ގެނައި ރާއްޖެތެރޭ ކުއްޖަކަށް އަހަރެންގެ ހިތް ހަދިޔާ ކުރެވިފަވާކަން. އަދި އަހަރުމެންގެ ލޯތްބަށް އިތުރު ފުރިހަމަކަމެއް ނާންނަނީސް ބައްޕަމެންނަށް އެކަން އެނގެން ހަމީދު ގެއިން ބޭރަށްލީ. އޭގެ ފަހުން މިހާރު މިވީ 3 އަހަރު. އޭގެ ފަހުން އަދިވެސް އެއްވެސް ޚަބަރެއް ނުވޭ. އަދި ވީ ނުވީ ތަނެއްވެސް ނޭނގެ. އަހަރެން އަދިވެސް އިންތިޒާރު މި ކުރަނީ އޭނަ އެނބުރި އަންނާނެ ދުވަހަކަށް. ބަލަ، އަހަރެން ހީކުރީ މިހާރު އެކަންތައްގަނޑު މުޅިން ހިތުން ފިލައިގެން ދިޔައީ ކަމަށް. އަދި ޝާދިޔާ އުޅެނީ މިހާރު އެ އާމިރާ ރައްޓެހިވެގެން ކަމަށް. އާ، ނޭނގޭނެއްނު. ތިގެއިން ނުލާހިކު ގިނަ އޭނަ ފެނޭ ވިއްޔަ. އަނެއްކާ ހަމީދުގެ ކަންތަކާ ހިތާމަކުރާ ކަމެއް އަހަންނަށް އަންގައިދީފަވެސް ނުވޭ ވިއްޔަ. އަހަރެން އޭނައަކާ ރައްޓެއްސެއް ނުވަން. އޭނަ އަހަންނަށް ކިތަންމެ ވަރަކަށް އެދޭ. އަދި ބައްޕަޔާވެސް ނުލާހިކު ރައްޓެހި މަޖާ މިޒާޖެއްގެ ރަނގަޅު މީހެއް. އޭނައަކީ ފުދޭވަރަކަށް މުއްސަނދިވެސް މީހެއް. އަހަރެންގެ ހިތެއް މުއްސަނދިކަމަކަށް ނޭދޭ. އަހަރެން އަބަދުވެސް ފަގީރުކަމަށް ލޯބި ކުރަނީ. އެއީވެސް އަހަންނާ އާމިރާ ދެމެދަށް އެޅޭ ވަރަށް ބޮޑު ހުރަހެއް. އަހަންނަށް އެހެން މީހަކު ދެކެ ލޯތްބެއް ނުވެވޭނެ. ލޯބި ވެވޭނީ އެންމެ ފަހަރަކު، އެންމެ މީހަކު ދެކެ. އެކަމަކު ތިހާ ދިގު މުއްދަތެއް ފާއިތުވެގެން ދިޔައިރު، އޭނަ މިރަށުގަ ހުރިނަމަ ކޮންމެސް ކަހަލަ ހަބަރެއް ވީހެއްނު. އަހަންނަށް ފެންނަނީ ތި ހިޔާލު ދޫކޮށްލާފަ، ތިމާ ފަހަތުން ދުވާ ތިމާ ދެކެ ލޯބިވާ މީހަކާ ގުޅެން. އަހަންނަށް ހީވަނީ އެ އާމިރަކީވެސް ރަނގަޅު މީހެއްހެން. ނީޝާ، އަހަރެންގެ ހިތަށްވެސް ކިތަންމެ ފަހަރަކު ތިހެން އަރާ. އެކަމަކު، އަހަރެންގެ ހިތެއް އެކަމަކަށް ނޭދޭ. އަހަރެން ހައްތާވެސް ހިތަށް އަރަނީ، އަހަރެންގެ ތެދުވެރި ލޯބި އަނބުރާ އަހަންނަށް ލިބިދާނޭ. އަހަންނަށް އަބަދުވެސް ކުރެވެނީ އެ ހަމީދުގެ ޚިޔާލު. އަހަރެން މުޅި އުމުރަށްވެސް އޭނައަށް އިންތިޒާރު ކުރާނަން. ތީ ޝާދިޔާ ކިބާގަ އޮތްކަމެއް. އަނެއްކާ މާ ބޮޑުވަރު ނޫނީސް މަށަށްވެސް އަންގާލައްޗޭ. ކޮބާ، މިރޭ އައިސްކްރީމް ބޯން ދާން ވާނެނު. އަހަރެން ދާހިތެއް ނުވޭ. ތިހެން ނުހަދާ. ލިބޭ އެއްޗެއް ލިބިގަންނަން ވާނެ. ދާން ވާނެ. ތިހެން އެކަނި ގޭގަ ހުރުމަށްވުރެ ތަންތަނަށް ގޮސް މަޖާކޮށްލުން ވެސް މާ ރަނގަޅުވާނެ. އަނެއްކާ އާމިރު އެހާ ރަނގަޅަށް ދޭއިރު ވާނީ ގަބޫލު ކުރަން. އެންމެ ރަނގަޅު. އަހަރެން އާމިރު އަހަރުމެންގެއަށް އައިމަ ނީޝާ ބަލާ ތިގެއަށް ދާނަން. އައްދެ، ދަރިފުޅު ހާދަ ބޮޑަށް ބަދަލުވެއްޖެ ދެއްތޯ؟ އެއީ ދެން ރަށުން ބޭރު މަޑުކޮށްލީމަ ކަންނޭނގެ. އެހެންނޫންތޯ؟ އަޅުގަނޑު ވެސް މިއައީ ހަމަ ކޮޓަރި ތައްޔާރުކޮށްލާ މަތިން. ދަރިފުޅާ، ދެން މާދަމާ ހެނދުނު އޮފީހަށް ނިކުމެފަ، އޮފީހުގެ މަސައްކަތްތަކާ ދަރިފުޅު ހަވާލުވާން ވާނެ އިނގޭ. އެއީ، ބައްޕަ މިއުޅެނީ މާދަމާ ރޭ ސިންގަޕޫރަށް ފުރަން ކަމަށް. ދެން އެހެންވީމަ، މާދަމާ ހެނދުނު ދަރިފުޅު ގޮވައިގެން ބައްޕަ ގޮސް އޮފީހުގެ ކަންތައްތައް ދައްކާލާ ހަދާނަން އިނގޭ. އާދެ، މައްސަލައެއް ނެތް. ދަރިފުޅު ދެން ސައިބޯލަން ދާންވީނު. ސައެއް ނުބޮވޭނެ، އަޅުގަނޑު ބޯޓުން ވަރަށް ރަނގަޅަށް ކައިގެން މިހިރީ. ދެން އަޅުގަނޑު ކޮޓަރިއަށް. އަދި ދޭ، ދަރިފުޅު ކޮޓަރި މިހާރު ހުންނާނެ މަތީގައި އިނގޭ. އެހެންތޯ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަލޯ. ޝާދިޔާ އުޅުއްވާތަ؟ މީ ރައްޓެއްސެއް. އާ، އެންމެ ރަނގަޅު. ނީޝާ، ޝާދިޔާ އަހަންނަކަށް އަދިވެސް މާ ގަބޫލެއް ނޫނޭ. ނީޝާ ކޮންމެސް ކަހަލަ އެހީއެއް ވެދޭންވީނު ދޯ؟ އަހަރެން ދެން ކީއްކުރާނީ؟ އަހަރެން ވެސް އާމިރުއާ ގުޅޭތޯ ވަރަށް މަސައްކަތް ކުރަން. އެކަމަކު، ހުރިހާ ކަމެއް ދަނީ ހުލިވެގެން ދޯ ޝާދިޔާ؟ އަހަންނަކަށް ނޭނގެ. ޝާދިޔާ، ޝާދިޔާ ހެދިގެން އަހަރެން މިވަރު ވާއިރު ޝާދިޔާ ހިތުގަ އަހަންނާ ދޭތެރޭ އެއްވެސް ކަހަލަ ކުލުނެއް ގަދަރެއް ނުވަނީތަ؟ އަހަރެން އާމިރަށް ގަދަރު ކުރަން. އެކަމަކު، އަހަރެންގެ ހިތުގަ އާމިރަށްޓަކާ ކުޑަވެސް ލޯތްބެއް ނުއުފެދޭ. އެ ކީއްވެގެން؟ އަހަރެން ގޯހީތަ؟ ނޫނީ ބަލާލަން ހުތުރީތަ؟ ނޫން. ތިއިން އެއްވެސް ކަމެއް ވެގެނެއް ނޫން. އާމިރަށް އެނގޭނެ ފަދައިން އަހަރެންގެ ހިތްވަނީ މީގެ އެތަކެއް އަހަރު ކުރިން އެހެން މީހަކަށް ހަދިޔާ ކުރެވިފަ. އޭނަ ފިޔަވާ އެހެން މީހަކު ދެކެ ލޯބިވުމަކީ އަހަންނަށް ވެވޭނެ ކަމެއް ނޫން. އެންމެ ރަނގަޅު. ޝާދިޔާ އަމިއްލައަށް އަހަންނަށް އެދޭނެ ދުވަހަކަށް އަހަރެން އިންތިޒާރު ކުރާނަން. އޭ، ދެން ހިނގާ އަވަހަށް ކައި ނިންމައި ގެޔާ ދިމާލަށް ދާން. ކަލޭމެން ދެމީހުން ލަވް ސްޓޯރީ ފެށި ފެށިނުން އަހަރެން މިހިރީ ފޫހިވެގެން ހަލާކުވެފަ. އާމިރު، އުނދަގުލަކަށް ނުވަންޏާ ނީޝާ ގެޔަށް ގެންގޮސްދެއްޗޭ އިނގޭ. އާ، ޝާދިޔާ ބުނެފާނެ ކޮންމެ ކަމެއްވެސް ކޮށްދޭނެ. ޝުކުރިއްޔާ. އޭ، މާދަމީ މީ ޝާދިޔާގެ ބާތްޑޭ ދޯ؟ މާދަމާ ރޭ ބަރާބަރު 9 ޖަހާއިރު އަހަރެން ދާނަން ހަދިޔާ ހިފައިގެން. ރަޙްމަތްތެރިކަމުގެ ގޮތުން އަހަންނަށް އިންތިޒާރު ކުރައްޗޭ. ހަމީދު، ވަރަށް ބޮޑު ކަމަކު މިއީ. ކިހާވަރެއް ކަމަކު؟ އެއްޗެއް ކުއްލިއަކަށް ހޯދާލަން ޖެހިގެން އަހަރެން ރައްޓެހި ކުއްޖެއްގެ ބާތްޑޭއަށް ހަދިޔާ ފޮނުވާނެ ކަމަށް. އެދުވަހުގެ އުފަލުގަ ބައްޕަ ޕާޓީއެއް ބާއްވާދޭނެ. އެދުވަހު ވަރަށް ގިނަ ރައްޓެހިންގެ ހެޔޮ އެދުންތަކާ ހަދިޔާތައް ލިބޭނެ. މި މަސައްކަތް ނިންމާލާ ދެމީހުން އެކުގަ ދާނެ ދޯ؟ އޭ، އަހަރެން ނަގާނީ މީތި. އަހަރެން ނަގާނީ މީތި. ސޭޓު، މި ދޭތި ބަންދުކޮށްލަބަ. ހާދަ އަވަހަކަށް އާމިރު ތިއައީ. އަދި ނުވެއްޖެހެން އެބަހުރި ކުޑަ އިރުކޮޅެއް. އެހާ ކުޑަ ވަގުތުކޮޅަކަށް ވެސް ކެއްކޮށް ނުލެވުނީ ދޯ؟ އާދޭ އެތެރެއަށް. ހަމީދު. ހެޕީ ބާތްޑޭ. އާދޭ އެތެރެއަށް. ޝާދިޔާގެ މަންމަޔާ ބައްޕަމެން ވަނީ އަހަރެން ދެކެ ނުރުހުންވެފަ. އެހެންވީމަ، ތިގެއަށް ވަނުމަކީ މާ ރަނގަޅު ކަމެއް ނޫން. އަހަރެން ފަހުން ގުޅާލާނަން. ޝާދިޔާ، މީ ކާކު ދިން ހަދިޔާއެއް؟ ތިހިރީ ކިހިނެއް ވެފަ، ޝާދިޔާ؟ އޭނަ އައި. އޭނަ އައި. ކާކު؟ އާމިރު، އަހަރެން ވަރަށް ބޮޑަށް އުފާވެއްޖެ. އަހަރެން ކުރަމުން އައި ފޮނި އިންތިޒާރު އަހަންނަށް ހާސިލްވެއްޖެ. އޭނަ އެނބުރި އަތުވެއްޖެ. އޭނަ އަޔަސް އަދިވެސް އަހަރެން ޝާދިޔާ ލިބޭނެ ދުވަހަކަށް އިންތިޒާރު ކުރާނަން. ހަލޯ. ޝާދިޔާ އުޅުއްވާތަ؟ ވާހަކަ ދައްކަނީ. ޝާދިޔާ، ހާލު ކިހިނެއް؟ ރަނގަޅު. ގެއަށް އައިސް ފޯނުކޮށްނުލާ ހިތްހަމަ ނުޖެހުނީ؟ ތިހަދަނީ މުޅިން ދޮގު. އަހަރެންގެ މަތިން ހަނދާންވާނަމަ މިއޮއް ހުރިހާ ދުވަހު ނުގުޅައެއްނު ހުރީހެއްނު. ހަމީދު އުޅޭ ތަނެއްވެސް އަހަންނަކަށް އަންގައެއް ނުލާ. ކޮންތާކު މިއޮއް ހުރިހާ ދުވަހު އުޅުނީ؟ އަހަރެން މިއައީ ރާއްޖޭން ބޭރުގަ އުޅެފަ. މާލެ އައި ދުވަހުސް ގުޅިން. އޭރު ހުރީ ފޯނު އެންގޭޖްވެފަ. ދެން ތިގެއަށް ދާން އުޅެފަ ދިޔުން ރަނގަޅު ނުވާނެހެން ހީވާތީ ނުދިޔައީ. އޭގެ ފަހުން ވެސް ދެތިން ފަހަރަކު ގުޅިން. އެކަމު ބައްދަލެއް ނުވި. ކީއްކުރަން ރާއްޖޭން ބޭރަށް ދިޔައީ؟ އަހަރެން ތިގެއިން ނެރެލީމަ ހަދާނެ ގޮތެއް ނެތިގެން މަގުމަތީ ހޫރެނިކޮށް، ހަމަ އެރޭމެ ދިމާވީ ހެޔޮ އަޚްލާގެއްގެ ވެރިޔަކާ. އެމީހާ އަހަންނަށް އެހީތެރިވެދިނީ. އަދި އަހަންނަކީ އެމީހުންގެ ދަރިއެއްކަމުގަ ބަލާ ގެންގުޅުނީ. އަދި އެމީހުން އަހަރެން ބޭރަށް ކިޔަވަން ވެސް ފޮނުވީ. އަދި އެމީހުން ބަލަނީ އަހަރެން މީ އެމީހުންގެ އަސްލު ދަރިއެއްކަމަށް ބަލާ ފަދައިން. އަހަރެން އެހާ ދުރުގަ ހުރިއިރުވެސް އަހަރެން އެއްގޮތަކަށްވެސް ޝާދިޔާ މައްޗަކުން ހަނދާނެއް ނުނެތޭ. ހަމީދުގެ ހުރިހާ ވާހަކަތަކެއް އަހަންނަށް ކިޔާދީ ހަދާއިރު، ހަމީދު ކުރިން އުދާސްވެ ފިކުރުބޮޑުވެފަ ހުންނަނީ ކީއްވެގެންކަން އަދިވެސް އަހަންނަށް ކިޔައެއްނުދެމެއްނު. ދެން އެ ވާހަކަތައް ކިޔާދެންވީނު. ޝާދިޔާ، އެއީ ފޯނުން ކިޔާދޭ ވަރަށް ވުރެ މާ ބޮޑު ވާހަކައެއް. ކޮންމެސް ތާކުން ބައްދަލު ކުރަންވީނު. ކޮންތާކު؟ ޖުމްހޫރީ މައިދާން ރަނގަޅުވާނެނު. އެންމެ ރަނގަޅު. މާދަމާ ރޭ 8 ޖަހާއިރު އެތާ ހަމީދުއަށް އިންތިޒާރު ކުރާނަން. އެންމެ ރަނގަޅު. ދެން ވަކިވަނީ. ގުޑް ނައިޓް. ގުޑް ނައިޓް. ޝާދިޔާ، ކޮންކަމަކަށް ގެއްލިފަ ތިއޮތީ؟ ހެޕީ ބާތްޑޭ. ނީޝާ، އަހަރެން މިރޭ ވަރަށް އުފާވެއްޖެ. ކިހިނެއްވީ؟ މާބޮޑަށް އުފާވެފަ ތިހިރީ؟ އަހަރެންގެ ހިތް، އަހަރެންގެ ފުރާނަ، އަހަރެންގެ ލޯބިވެރިޔާ އެނބުރި އައީ. އަނެއްކާ އުފަލުން ގޮސް ހަނދާން ނައްތާނުލައްޗޭ. މިފަހަރު ތި ހަމީދުވެސް އަހަންނަށް ފެންނާނެއްނު. ކުރިން ބައްދަލު ނުވިޔަސް މިފަހަރު ބައްދަލުވާނެ. ޝާދިޔާ އަހަންނަށް ހަމީދު ރައްޓެހިކޮށްދެއްޗޭ. އާ، މައްސަލައެއް ނޯންނާނެ. މިފަހަރު ރައްޓެހިކޮށްދޭނަން. އޭ، ދެން ދަނިއްޔޭ. ތާކަށް ދަމުން މި ވަނީ. ދަމުން ދަމުން ހިތަށް އެރީ ވަދެލާފައޭ ދާނީ. ހާދަ ރަނގަޅޭ. ފައިސަލް. އަހަ، ހަމީދުތަ؟ ހަމީދު، ކޮން ވަޑާމެއް؟ މީ ދެން ހަމަ ޖައްސާލީ. އޭ ކޮބާ އެއްކަލަ ހަދިޔާ ގަބޫލު ކުރީތަ؟ އާ. މިރޭ މީ ވަރަށް އުފާވެރި ރެއެއް އަހަންނަށް. ފައިސަލް، އޭނަ މިއޮން ހުރިހާ ދުވަހެއް ފާއިތުވެގެން ދިޔައިރުވެސް އެހެން މީހެއްގެ ދަލުގަ ނުޖެހި އޭނަ އަހަންނަށް އިންތިޒާރު ކުރީ. އެކަމު ހާދަ ގަބޫލު ނުކުރެވޭ. އަންހެން ކުދިންނަކީ ހާދަ މަކަރުވެރި ބައެކޭ. ބައެއް އަންހެން ކުދިން އެހެން ވިޔަސް ޝާދިޔާއަކީ އެކަހަލަ ކުއްޖެއް ނޫން. އޭނައަކީ ވަރަށް އަޚުލާގު ރަނގަޅު ހިތްހެޔޮ ކުއްޖެއް. އެހެން ދޯ؟ ދެން ސާދިޔާގެ ފަތިފުށް އެނގޭނީ ހަމީދުއަށް ވިއްޔަ. އެންމެ ރަނގަޅު. ދެން މި ވާހަކަ ހުއްޓާލާ. ކޮބާތަ ފައިސަލް ރައްޓެހިވެގެން އުޅޭ ކުއްޖާ؟ މިހާރު ކާމިޔާބު ވެއްޖެތަ؟ އަދި ހަމަ ވާގޮތެއް ނުވޭ. ކާމިޔާބު ވޭތޯ މި އުޅެނީ. ދެން ކާމިޔާބު ވާނެ ދޯ؟ އަހަރެން މިވަގުތު ގޮސްލާނަމޭ އިނގޭ. މީ ހާދަ ރަނގަޅު މާތް އިންސާނެކޭ. އަހަންނަކީ އޭނަގެ މުވައްޒަފެއް ގޮތުގަ ނުދެކި، ރަހުމަތްތެރިއެއް ކަމުގަ ބަލާގެން އެ އުޅެނީ. އޭނަގެ ކޮންމެ ހިތާމަޔަކާ ކޮންމެ އުފަލެއް އަހަންނަށް ކިޔާދޭ. ހާދަ ރަނގަޅު މީހެކޭ. ވަހީދާ، މިއުޅޭ އާމިރުއަކީ ރަނގަޅު ކުއްޖެއްހެން ހީވޭ. ލައްބަ، ވަރަށް އަޚްލާގު ރަނގަޅު ހިތްހެޔޮ ކުއްޖެއް. އަހަރެމެން ސާދިޔާ މިހާރު އެހެރީ ދިރިއުޅުމެއް ފަށާވަރު ވެފަ. އޭނަޔާ އާމިރާ ގުޅުމުން ކިހިނެއް ވާނެބާ؟ ތިޔައީ އަޅުގަނޑަށް ވެސް ފެންނަ ގޮތެއް. އެކަމަކު، ސާދިޔާ ޚިޔާލަކީ ކޮބާތޯ ބަލާލަން ވާނެ ނޫންތޯ؟ އަހަންނަށް ހީވަނީ އަހަރެމެންގެ މި ނިންމުން ސާދިޔާ ގަބޫލު ކުރާނެހެން. އަޅެ ރަނގަޅު ވަގުތެއް ހޯދާލައިގެން ވަހީދާ އޭނައާ ވާހަކަ ދައްކާލީމަ އެނގިދާނެނު. ބައްޕާ، ފަނިބައްލަންވީ ނޫންތޯ؟ އާ، އަވަހަށް ގެނޭ. މިހާރު މީދީ ކުޑަކޮށް ބަނޑުހައިވެސް ވެފޭ. ބައްޕާ، މި އަލަށް އައިސްގެން އުޅޭ ޑޮކްޓަރަށް ދެއްކުމުން ކަންތައް ހަމަޖައްސަންވީ ނޫންތޯ؟ ބައްޕަ ކައިރި އެ ހިސާބުން ހަމަޖައްސާ. އިނގޭ؟ ލައްބަ. ދަރިފުޅާ، ވަޒީފާއެއް ހޯދަންވީނު. ބައްޕައަށް ހީވަނީ ތިހެން ގޭގަ އިނުމަށްވުރެ މާ ރަނގަޅުވާނެހެން. ބައްޕައަށް ބުރަ މަސައްކަތުން ކިރިޔާ ގެ ހަދާލެވޭވަރު މިވީ. އަނެއްކާ ކުރިއަށް އޮތްތާގަ މި ބަލިން. ލައްބަ. އަޅުގަނޑު މަސައްކަތް ކުރާނަން ވަޒީފާ ލިބޭތޯ. ދަރިފުޅާ، މިއަދު އާމިރު ނާންނަނީތަ؟ ލައްބަ. މިއަދަކު ނާދެ. އެކަމަކު ފޯނުކޮށްފަ ބުނީ ވަރަށް އަވަހަށް ފުރަން އުޅޭ ވާހަކަ. އެހެންތަ؟ ކިހާ ދުވަހެއް ވާނެބާ؟ ނޭނގެ އަޅުގަނޑަކަށް. ހީވަނީ ދެތިން ދުވަހެއް ވާނެހެން. އަޅުގަނޑު ދެން މިދަނީ އެފަރާތަށް. ކުޑަ ތަންކޮޅެއް ލަސްވި. އެންމެ ރަނގަޅު. ބައްޕަމެންގެ ހާލު ކިހިނެއް؟ މުޅިން ރަނގަޅެއް ނޫން. ބައްޕަމެންނަށް އެހެން ދިމާވާން ޖެހުނީ ކިހިނެއްވީ؟ ބައްޕަ އެއްދުވަހަކު އޮފީހަށް ދާން ނިކުންނަވަނިކޮށް ސިޑިން ވެއްޓުނީ. ސިޑިން ވެއްޓި އެއްފަޅި ވާގި ނެތުނީ. ބައްޕަ އެ ހާލުގަ އޮންނަވަން ވީމަ ވިޔަފާރިވެސް ބަނގުރޫޓުވި. އަދި ރިސޯޓު ހިންގާ ބަލާނެ މީހަކު ނެތުމުން ރިސޯޓުވެސް ދޫކޮށްލީ. ބައްޕަޔާއެކީ ރިސޯޓު ހިންގި ޕާޓްނަރުވެސް ބައްޕަޔާ ވަކިވި. އަދި ކިރިޔާވެސް އުޅެވެނީ ބައްޕަގެ ކުޑަ ފިހާރަ ކުއްޔަށް ދީގެން ލިބޭ ލާރިކޮޅު. ޝާދިޔާ، ނުރޮއެ. އަހަންނަށް އެއްފައިހެލި މަސައްކަތް ކުރެވޭ ކަމަށް ވަންޏާ، ޝާދިޔާމެން ހާލެއްގަ އުޅޭކަށް ނުޖެހޭ. އަހަރެން އެހީވާނަން. އަދި އަހަރެން ބަލާނީ ޝާދިޔާ ބައްޕަޔަކީ އަހަރެންގެވެސް ބައްޕަ ކަމުގަ. ހަމީދު އެހީވުމަކަށް ބައްޕަ ރުހިލައްވާނެހެނެއް ހިޔެއްނުވޭ. ޝާދިޔާއަށް މިކަންތައް ސިއްރުކޮށް ބޭއްވިދާނެ. އޭރުން ބައްޕަޔަކަށް ނޭނގޭނެ. އެކަމަކު، ބައްޕަ އައްސަވައިފިއްޔާމު އަހަންނަށް ޖެހޭނީ އެހީވާ މީހަކު ބުނަން. އެންމެ ރަނގަޅު ގޮތެއް އެބައޮތް. ޝާދިޔާ އަހަރެން އޮފީހުން ވަޒީފާ އަދާކުރަންވީނު. އޭރުން ބައްޕައަކަށް ޝައްކެއް ނުވާނެ. އޭރުން އަނެއްކާ އަހަންނަށް އެހީވާން ވެސް ފަސޭހަވާނެ. އެންމެ ރަނގަޅު. ދެން ހިނގާ ގެޔަށް ދާން. ޝާދިޔާ ގެޔަށް ގޮސް ބައްޕަ ގާތު ވަޒީފާ ލިބުނު ވާހަކަ ބުނޭ. ދެން މާދަން އޮފީހަށް ކޮންމެސް އަންނާތި. ހަމީދު. އަދިވެސް ހަމީދުގެ ވާހަކައެއް ކިޔައެއް ނުދެމެއްނު. އަދި ވަގުތު ނުޖެހެނީ. އަހަރެން ފަހުން ޝާދިޔާއަށް އެ ވާހަކަ ކިޔާދޭނަން. މިރޭ ވާނެ ކިޔާދޭން. އެހެން ނޫނިއްޔާ އަހަރެންގެ ހިތްހަމައެއް ނުޖެހޭނެ. އެންމެ ރަނގަޅު. ކުޑަ ގޮތަކަށް އަހަރެން އެ ވާހަކަ ކިޔާދީފާނަން. އަހަރެން މާލެ އައުމުގެ އެންމެ ބޮޑު މަގްސަދަކީ އަހަރެންގެ ބައްޕަ ހޯދުން. އަހަރެންގެ ބައްޕަޔަކީ މާލޭ މީހެއް، ދަތުރުކުރާ މީހެއް. އޭނައަށް ކިޔަނީ އިބްރާހިމްފުޅޭ. އަހަރެން މަންމަގެ އެންމެ ޒުވާން ދުވަސްވަރު ދުއްވާލީ އެ ކެހިވެރި މީހާގެ ހަނދާނުގަ. އަދި މިހާރު އަހަރެން މީ އެކަނިވެރި. އަހަރެންގެ ބޮޑުބޭބެ ވެސް ބޭރުގަ ހުއްޓަ ނިޔާވެއްޖެ. ހަމީދު، ދެން ހެޔޮ. ހަމީދުގެ ތި އެކަނިވެރި ހާލާމެދު އަހަރެން ހަމްދަރްދީވަން. ޝާދިޔާ، އަހަރެން އަބަދުވެސް ބޭނުންވަނީ ޝާދިޔާގެ ތިޔަ އޯގާތެރިކަމާ ތިޔަ އެހީ. ޝާދިޔާ ކަހަލަ ރަނގަޅު ބައިވެރިޔަކު ލިބުމަކީ އަހަރެން އެންމެ އެދޭ ގޮތް. ހަމީދު. ދެން ހިނގާ ދާން. ބައްޕާ، އަޅުގަނޑަށް ވަޒީފާ ލިބޭގޮތް ވެއްޖެ. އެ ކޮންތާކު؟ އެއީ އަމިއްލަ މީހެއްގެ ތަނަކުން. މާދަމާ އޮފީހަށް ނުކުތުމަށް ވެސް ބުނި. ދަރިފުޅާ، ވަރަށް ފަރުވާ ބަހައްޓައިގެން ވަޒީފާ އަދާކުރާތި. އެންމެ ރަނގަޅު. އަހަރެން މަސައްކަތްތައް ރަނގަޅަށް ފަރުވާ ބަހައްޓައިގެން ކުރާނަން. މަންމާ، އަހަރެން ދެން މިދަނީ ނިދަން. އާ، އަވަހަށް ދޭ. މާދަން ވަރަށް ހެނދުނާ ތެދުވަން ވެސް ވާނެއްނު. އާ. ބައްޕާ، އަޅުގަނޑު ދެން މި ދަނީ. ހަލޯ. ކޮންތާކު މިރޭ ތިއުޅެނީ؟ އަހަރެން ގުޅާ ގުޅާ މުޅިން ހަލާކުވެއްޖެ. މިއައީ ހަމީދުއާ ބައްދަލުކޮށްލާފަ. އޭ، ކޮންއިރަކުން އަހަންނާ ރައްޓެހިކޮށްދޭނީ؟ ދެން ކޮންމެސް އެހެން ވަގުތަކު. ބުނަން ނީޝާ، އަހަންނަށް ހަމީދު އޮފީހުން ވަޒީފާވެސް ލިބިއްޖެ. އެހެންތަ؟ ހަމީދުވެސް ހާދަ ބޯބޮޑޭ ދޯ؟ އަބަދު ފެނިފެނި ހުންނަގޮތް ހެދީ ދޯ؟ އަހަރެންވެސް ދޭތެރެ ދޭތެރެން ތި އޮފީހަށް ޖައްސާލާނަން. ބުނަންތަ ނީޝާ؟ އަހަންނަށް ޖެހޭނެ އަދި ވަރަށް ބޮޑު ކަމެއް ކޮށްދޭން. އެއީ އަނެއްކާ ކިހާވަރެއްގެ ކަމެއްބާ؟ ބުނަން. އަހަރެން ވަން އޮފީހުގެ ބޮޑުމީހަކީ ހަމީދުކަން ނީޝާގެ ފަރާތުން މަންމަމެންނަށް އެނގުނަދީގެން ނުވާނެ. އެންމެ ރަނގަޅު. އަހަރެންގެ ދުލުން ތިވާހަކައެއް ބޭރެއް ނުވާނެ. ހާދަ ރަނގަޅޭ. ނީޝާ، ދެން މިވަގުތު ކަނޑާލަން އިނގޭ. ވަރަށް ބޮޑަށް ވަރުބަލިވެސް ވެއްޖެ. އާ، ދެން ވަރުބަލިވެސް ވާނެ. އެހެން ގޮތްގޮތްވެސް ވާނެ. ނީޝާ ވެސް ހާދަ ލާނެތޭ ދޯ. ދެން ބާއްވަނީ. ގުޑް ނައިޓް. އަން މިއޮތީ. ޝާދިޔާ. އަހަރެން މިއައީ ވަރަށް އުފާވެރި ޚަބަރެއް ދޭން ވެގެން ޝާދިޔާ. އެއީ އަނެއްކާ ކޮންފަދަ ޚަބަރެއް؟ ޝާދިޔާ. އަހަރެން ގަސްތު ކުރަނީ ޝާދިޔާ ބައްޕަ ބޭރަށް ފޮނުވައިގެން ބައްޕަގެ ބައްޔަށް ބޭސް ކުރަން ކަމަށް. ކީކޭ ޝާދިޔާ ބުނަނީ؟ ދެން އަހަރެން ކީކޭ ބުނާނީ؟ ތިފަދަ ބޮޑު އެހީއެއް. ޝާދިޔާ ގެޔަށް ގޮސް ބައްޕައަށް މި ޚަބަރު ދީ. މާދަން އަނެއް ދުވަހުން ފުރުމަށް ދަތުރު ހަދަން ވެސް ބުނާތި. ބައްޕަ ހީކުރައްވާނީ ކީކޭބާ؟ ބައްޕަ ގާތު ބުނޭ، އޮފީހު ބޮޑުމީހާ ދިން އެހީއެކޭ. އެންމެ ރަނގަޅު. މީ ޝާދިޔާ ބައްޕަމެން ފުރުމުގެ ކަންތައް މާދަން އަނެއް ދުވަހު ހަމަޖައްސާ ޓިކެޓް ނަގައިގެން. ބައްޕާ، ބައްޕަގެ ބައްޔަށް ބޭސް ކުރެވޭނެ ގޮތް ވެއްޖެ. މިހާރުވެސް ބޭސް ކުރެވޭނެ ދަރިފުޅާ. އަޅުގަނޑުމެން އަންގަތީ ރާއްޖޭން ބޭރުން ބޭސް ކުރެވޭނެ ގޮތް ދިމާވި ވާހަކަ. އެއީ ކޮން ގޮތަކުން؟ އެއީ އޮފީސް ބޮޑުމީހާ ދެއްވި އެހީއެއް. ދެން ދެ ދުވަސް ތެރޭ ފުރަންޖެހޭނެ ކަމަށް ވެސް ބުނުއްވި. އެފަދަ ބޮޑު އެހީތައް ވެ ދެއްވާއިރު، އަހަރެމެން އޭނާޔަށް ޝުކުރު އަދާކުރާނީ ކިހިނެއް ކޮން ގޮތަކުން ކަމެއް ވެސް ނޭނގެ. ދަރިފުޅާ، ބައްޕަ ފުރުމުގެ ކުރިން އޭނަ މިގެއަށް އަންނަން ދައުވަތު ދޭންވީނު. ބައްޕާ، އޭނަ ވަރަށް ވަގުތު ނުވާނެ. އެކަމަކު އޭނަގެ ފަރާތުން އަހަރެމެންނަށް ކިހާ އެހީއެއް ލިބޭ؟ އެހެންވީމަ އޭނަ ޖެހޭނެ ކޮންމެހެންވެސް މިގެއަށް ގެންނަން. އަޅުގަނޑުމެން އެނބުރި އައިސް ރަނގަޅު ކެއުމެއް ހަދާފަ ބޮޑުމީހާ ގެންނާނީ. މިދުވަސްކޮޅު ބޮޑުމީހާ ވަރަށް މަސައްކަތް ބުރަކޮށް އުޅެނީ. އެންމެ ރަނގަޅު. ދަރިފުޅަށް ފެންނަ ގޮތެއް. މަންމާ، ދެން ދަތުރަށް ތައްޔާރު ކުރަން އުޅެންވީ އިނގޭ. ވަހީދާ، އެމީހަކީ ވަރަށް ހެޔޮލަފާ ރަނގަޅު މީހެއް ހީވަނީ ދޯ؟ ލައްބަ، އަޅުގަނޑަށް ވެސް ތިހެން ހީވޭ ވަރަށް ރަނގަޅު މީހެއްހެން. އެކަމަކު އޭނަޔަށް ކިޔާ ނަމެއް ވެސް ނޭނގެ، އެއީ ކާކު ކަމެއް ވެސް ނޭނގެ. ސާދިޔާ ގާތު އެހުމުން ވެސް އެއީ ކޮން އާއިލާއެއްގެ ކޮން ގެއެއްގެ މީހެއްކަމެއް ނޭނގުނު. އޭނަޔަށް ކިޔަނީ މުހައްމަދެއްކަން އެނގުނީ. މުހައްމަދު އެކަނިބާ ކިޔަނީ؟ އެހެން ކަންނޭނގެ. ދެން އިތުރަކަށް ސާދިޔާ ނުބުނޭ އެއްޗެކޭ. ޝާދިޔާ، ބައްޕަމެންނާއެކީ ފުރަން ދޯ ތި އުޅެނީ؟ އާ، ކޮންއިރަކު އައީ؟ ހަމަ ދެންމެ މިއައީ. ރޭގަ އަހަރެން ފޯނު ކުރީމޭ. ޝާދިޔާ ނޫޅޭ ގެޔަކު. އަނެއްކާ އެފުޅު ގާތަށް ދިޔައީތަ؟ ވެދާނެ ތިހެން ކަމަށް ވެސް. މިއަދު ހާދަ ލޯތްބޭ. ކޯޗެއް ތި ކިޔަނީ؟ މި ދެން ކޮންމެސް އެއްޗެއް. ޝާދިޔާ، އަހަންނާ ދޭތެރޭ ހަމަ އެއްގޮތަކަށްވެސް ނުވިސްނަމުތަ؟ ޝާދިޔާގެ މައިންބަފައިން ވެސް އަހަންނާ ނުލާހިކު ގަބޫލު. އަހަރެންގެ މީހަކަށް ވާނަން ދޯ؟ ނޫން، ތިކަމެއް ދުވަހަކުވެސް ނުވާނެ. އެކަމަކު، އަހަރެން ގަލަތު އަނބަކަށް ހަދާނީ ހަމަ ޝާދިޔާ. ބުނަން، މިވަގުތު ރަނގަޅުވާނީ އާމިރު މިތަނުން ދިޔައްޔާ. އަހަރެން އިތުރަށް ވާހަކަ ދައްކާކަށް ނެތީ. ޝާދިޔާ އަހަރެން ދެކެ ރުޅިއަސް މީ ހަމަ ހަގީގަތް. އެންމެ ރަނގަޅު، މައްސަލައެއް ނެތް، އަހަރެން މި ދަނީ. އައްދެ، މި ވަދެވުނީ މާ ނުބައި ވަގުތެއްގަ ދޯ؟ އަހަރެން ހީކުރީ ނުކުމެގެން އެ ދިޔައީ ހަމީދު ކަމަށް. ސާބަސް ނީޝާ، ހަމީދު މިގެއަކަށް ނުވަދޭނު، ނޭނގެނީ ދޯ؟ ބުނަން ނީޝާ، މިއުޅޭ އާމިރު އަހަރެން މިހާރު އަހަންނަށް އުނދަގޫވާން ފަށައިފި. ޝާދިޔާ އަޅާ ނުލީމަ ވީނު. ޝާދިޔާ، އަހަރެން މީ ވަރަށް ބޮޑު ވާހަކައެއް ބުނަން. އަހަންނަށް އޮފީހުން ކޯހެއް ލިބިއްޖެ. އެހެންތަ؟ އަންނަ ހަފްތާގަ މިއުޅެނީ ފުރަން. އަހަރެމެން ވެސް މިވަނީ މާދަން ފުރަން. ބައްޕައަށް ބޭސް ކުރެވޭ ގޮތް ވެއްޖެ. ހަމީދު ދޯ ފޮނުވަނީ؟ އާ ނީޝާ، ހަމީދު ވަރަށް ރަނގަޅު. އަހަރެމެންނަށް ހުރިހާ ގޮތްގޮތަކުން ވެސް އެހީތެރިވެދޭ. ހަމީދު ކުރީގެ އެއްވެސް ކަންތައްތަކެއް އޭނާގެ ހިތަކު ނުބާއްވާ. ދެން ވާނީ ވެސް އެހެންތާ، ޝާދިޔާއަށްޓަކާ ވެސް ދޯ؟ ނީޝާ ދައްކާނެ އަބަދު ތިކަހަލަ ވާހަކަ. ހިނގާ މަންމަމެންނާ ބައްދަލުކޮށްލަން. ކޮންމެސް އެއްޗެއް ކާލަން ވާނެ ދޯ؟ ހިނގާ އެފަރާތަށް. އަހަންނަކީ ހަމީދުގެ ތި އެކަނިވެރިކަން ފޫހިފިލުވާދޭން ބޭނުންވާ އެކުވެރި ރަހްމަތްތެރިއެއްކަމަށް ހީކުރޭ. އަހަރެން މަންމަގެ އެންމެ ޒުވާން ދުވަސްވަރު ދުއްވާލި އެ ކެހިވެރި މީހާ ހަނދާންވޭ. ހަމީދުގެ ތި އެކަނިވެރި ހާލާމެދު އަހަރެން ހަމްދަރްދީވި. ދުވަހަކުވެސް ނުގަންނާނެ. މިބުނީ ނުގަންނާނެ. މިރޭ ނުގަންނާނެ. ތައްޔާރުވޭ. މިހާރު ޕަރީދައްތަ ކުރިއަށްވުރެ މާ ބާރުގަދަވާނެ. ބަރުބާދުވިއޭ އުފަލާ ހަޔާތް. އަޅުގަނޑު މިއުޅެނީ ދެވަނަ ބޮޑު ހަނގުރާމައަށްވުރެ ވެސް ބޮޑު ކަމަކާ ކުރިމަތިވެގެން. އެހެންވެއްޖެ އަވަހަށް ސިފައިން އަންގާ ހަނގުރާމައަށް ތައްޔާރުވާން. އަނެއްކާ ކާކުބާ މަގޭ ޓީޝާޓަށް އެ ދަމަނީ؟ މިފަހަރު ޔަޒީދު ވަޅަށް ވެއްޓޭނެ، ނޭ، ނޭ، ނޭ. އެދިޔައީ. ކޯޗެއް ދިޔައީ؟ ޕަނީނޯ އެދިޔައީ. Come on, come on, Panino, you can do it. ކަންފަތް ނޭފަތް ތޮރުފާދީ، ބޮލުގަ ލޮލުގަ ކުލަ ޖެއްސި ހޯ. And to keep you have to harm low and set up the critical. ތި ކާކު؟ މި ކޮކާ ބިޑި ސާބު. އަހަރެން ޝޭހު ކިބައިން ބަދަލު ހިފާނަން. އަހަރެން މުޅި ދުނިޔޭގެ އެންމެންގެ ބޮލަށް ސަވާރުވާނަން. އެނގިދާނެތަ ދޯ؟ އެހެންވެއްޖެ ބުނެ، އަވަހަށް ބުނެ. މިހާރު، މިހާރު، މިވަގުތު، މިވަގުތަށް ކޮށްދޭން. ކަލޭ ކޮށްދޭންވީ ކަމަކީ، މިހިރަ ގޯޅިން ދާއިރު، އެހިރަ ގޯޅިން ދާއިރު ހުންނާނެ ފިހާރައެއް. އެ ފިހާރައިން އަންނަ. ކީއްވެ ތި ހެނީ؟ Those who watching the TV is laughing like donkeys. މުޅި ޖާން ހިތާ މުޅި ޖާން ހިތާ ފުރާނަޔާ ހެޔޮ ހިތުން ދީފާނަމޭ. މުޅި ޖާން ހިތާ ފުރާނަޔާ ހެޔޮ ހިތުން ދީފާނަމޭ. ދެނީ ހިފަން. އިއްޒަތާ ލޯބިން ކަލާ މުޅި ޖާން ހިތާ ފުރާނަޔާ ހެޔޮ ހިތުން ދީފާނަމޭ މުޅި ޖާން ހިތާ ފުރާނަޔާ ހެޔޮ ހިތުން ދީފާނަމޭ ދެނީ ހިފަން. އަތުގާ ކަލާ ދެނީ ހިފަން އަތުގާ ކަލާ ނުހިފާނުހޭ ނުހިފާނުހޭ މުޅި ޖާން ހިތާ ފުރާނަޔާ ހެޔޮ ހިތުން ދީފާނަމޭ މުޅި ޖާން ހިތާ. އަހަ، ދަރިފުޅާ، ކިހިނެއް ތިއިނީ؟ ހާދަ ފިކުރު ބޮޑުވެފަ އިންހެން އެބަ ހީވޭ. މިއަދު އޮފީހަށް ވެސް ނުދަނީތަ؟ ނޫން، އެއްވެސް ކަމަކާ ފިކުރެއް ނުކުރަން. މިހެން މިހެން އިނދެލީ. މިއަދު އޮފީހުގަވެސް މާކަ ގިނަ މަސައްކަތެއް ނެތް. ދެން މިރޭ ދާން މަޑުކޮށްލީ. ބައްޕައަށް ހީވަނީ ކޮންމެވެސް ކަމެއް އެބަ ހިނގާހެން. ނޫން، އެއްވެސް ކަމެއް ނުހިނގާ. ދަރިފުޅު ދިރިއުޅުމާ ބެހޭގޮތުން އެއްވެސް ކަމެއް ކުރަން އެބަ ޚިޔާލު ކުރަންބާ؟ ލައްބަ، ތިކަހަލަ ޚިޔާލެއްވެސް އެބަ ކުރެވޭ. އެކަމު އަޅުގަނޑުގެ މަގްސަދު ހާސިލްވުމަށްފަހު ތިކަހަލަ ކަމަކާ ކުރިމަތިލާނީ. ތިބުނީ ކޮން މަގްސަދެއްގެ ވާހަކައެއް؟ އަޅުގަނޑު މާލެ ވަރަށް ބޮޑު ބޭނުމަކު. އެއީ އަޅުގަނޑުގެ ބައްޕަ ހޯދުމަށް. ބައްޕައަކީ މާލޭ މީހެއްކަން އެނގޭ. އަދި މަންމަގެ ފަރާތުން އެނގެނީ ބައްޕައަކީ ދަތުރުކުރާ މީހެއްކަން. އެނޫން އެއްޗެއް ނޭނގެ. ދަރިފުޅަށް އޭނަ ފެނުނިއްޔާ އެނގޭނެބާ؟ އޭނަ މާލެ އައީ އަޅުގަނޑު މަންމަ ގާތު މަންމަ ބަލާ އަންނާނަމޭ ކިޔާފަ. އެހެންނަމަވެސް، އޭނަ ނާދެ މަންމަ ބަލައެއް. ދެން މަންމަ ނިޔާވެގެން ދިޔައީ ބައްޕަގެ އިންތިޒާރުގަ އެހެން އިނދެ އިނދެ. ކޮން ނަމެއްބާ އޭނައަށް ކިޔަނީ؟ ފަހަރެއްގަ ބައްޕަ ދަންނަ މީހަކުވެސް ވެދާނެ ކަންނޭނގެ. ކިޔަނީ ކޮންމެސް އިބްރާހިމްފުޅެއް. އަޅުގަނޑު މާލޭ ކުރިން ހުރިއިރު، ބޮޑުބޭބެއާއެކީ އެގެ ހޯދަން ގޮސް ފެނޭތޯ ވަރަށް މަސައްކަތް ކުރިން. އެހެންނަމަވެސް އޭރު އެގެ ހުރީ ކުއްޔަށް ދީފަ. ދެން ކުއްޔަށް ހިފި ފަރާތް ވެސް ރަށަކު ނޫޅޭ. އެހެންވީމަ އަދިވެސް ވަނީ ނުފެނިފަ. ދެން ބައްޕަ އޭނާ ފެނޭތޯ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނެ އިނގޭ. ދެން އެކަމަކު އެކަހަލަ ކަންތަކާ މާބޮޑު ފިކުރު ނުކުރާތި އިނގޭ. ބައްލަވާ މީހަކު ބައްދަލުކޮށްލާށޭ. އާ، ބުނޭ އަންނާށޭ. އޭ، އެވެދާނެ ދޯ އެއްކަލަ ރިސޯޓް ކަންތަކާ ބެހޭގޮތުން އައި މީހަކަށް. އާ، އަހަރެން ހަނދާން ނެތުނީ. އެތަނުން ފޯނުކޮށްފަ އޮތީ މީހަކު ފޮނުވާނެ ވާހަކަ ބުނެފަ. މީ އެގްރިމެންޓްތަ؟ އެންމެ ރަނގަޅު. ދެން އަޅުގަނޑުމެން ދެތިން ދުވަހެއް ތެރޭ މިކަންތައް ހަމަޖައްސާލާފަ އަންގާލާނަން. މިއޮތީ އަޅުގަނޑު ކާޑު. ކޮންމެ ވަގުތުވެސް އަޅުގަނޑާ ބައްދަލުވާނެ. ތީ އަންހެނުންގެ ފޮޓޯތޯ؟ ނޫނީ؟ ނޫނޭ. މީ އަހަރެން އަންހެނުން ފޮޓޯއެއް ނޫން. އެކަމަކު އަހަރެން މީނައާ އިންނަން ހިޔާލު ކުރަނީ. އެހެން ނަމަވެސް. ނަމަވެސް އޭ ތިބުނުވީ އަނެއްކާ. ބުނަން މި އަންހެން ކުއްޖާ މީ ވަރަށް ރަނގަޅު ކުއްޖެއް. މީނަގެ ހިތްވަނީ އެހެން ފިރިހެނަކަށް ދީފަ. އަދި އޭނަ ނޫން އެހެން ފިރިހެނަކާ ދިމާލަށް އޭނަ ބަލާވެސް ނުލާ. އަހަރެން ވެސް މިއުޅެނީ އޭނަގެ ލޯބި ލިބޭތޯ. ނަމަވެސް އޭނަގެ ހުންނަ ތެދުވެރި ސިފައިގެ ސަބަބުން އަހަންނަށް މިއުޅެނީ އެންމެ ފިޔަވަޅެއް ވެސް ކުރިއަށް ނޭޅިގެން. އޭނަގެ ލޯބިވެރިޔާ ވެސް އެތައް ދުވަހު ގެއްލިފަ އުޅެފަ އަނެއްކާ އެނބުރި އަތުވެއްޖެ. އެ ހުރިހާ ދުވަހެއް ވީއިރުގަވެސް އަބަދުވެސް އޭނަ އޭނާގެ ލޯބިވެރިޔާއަށް ތެދުވެރި ގޮތުގަ އިންތިޒާރު ކުރި. އެއީ ވަރަށް ރަނގަޅު ވަރަށް ތެދުވެރި ކުއްޖެއް. އެހެން ވެއްޖިއްޔާ ތި ފޮޓޯ ގެންގުޅުން ބޭނުމެއް ކޮބާތަ؟ އެއީ އަހަރެން ވަރަށް މަސައްކަތުން ހޯދި ފޮޓޯއެއް. މީ ކޮންމެސް ޕާޓީއަކުން ކުދިބަޔަކާ އެއްކޮށް ނެގިފަ އިން ފޮޓޯއެއް. އަހަރެން އެކުދިން ކައިރި ބުނެގެން ޝާދިޔާ އެ ފޮޓޯއިން ވަކިކޮށްލައިގެން މި ގެންގުޅެނީ. ޝާދިޔާއަކަށް ނުވެސް އިނގޭނެ މިކަމެއް. އަހަރެން އަބަދުވެސް މި ފޮޓޯގަނޑު ގެންގުޅޭނަން. މީ އަހަރެން ވަރަށް ގަދަރުކުރާ ކުއްޖެއް. އެކަމު ތި ފޮޓޯ ގެންގުޅުން ކޮންމެސް އެހެން މީހަކަށް އަސަރު ކުރުން އެކަށީގެންވޭ. ދެން ތި ވާހަކަ ހުއްޓާލާ. ކޮބާ، ކޮންމެސް އެއްޗެއް ބޯލަން ދާންވީނު؟ ނޫން، އަޅުގަނޑު މިވަގުތު އެއްވެސް އެއްޗެއް ނުބޯނަން. އެންމެ ރަނގަޅު. ދެން ޝުކުރިއްޔާ. ގޮސްލަނީ. ހަމީދުގެ ހިތަށް ވަރަށް ތަދުވި ދޯ؟ އެ ދަބަހުގަ އިނީ ޝާދިޔާގެ ފޮޓޯއެއް. އަހަރެންނަށް ޝައްކުވި ކަލޭ އެހާ ވަރަށް ސުވާލު ކުރަން ފެށުމުން ޝާދިޔާ ފޮޓޯއެއްކަމަށް. އެކަމަކު އަހަރެން އަބަދުވެސް ޝާދިޔާއަށް އިތުބާރު ކުރަން. މާދަން މީ ޝާދިޔާމެން އަންނަ ދުވަހެއްނު. ޝާދިޔާ ބައްޕަ ބަލި މުޅިން ރަނގަޅުވީތަ؟ އާ، ޝާދިޔާ ފޯނުކޮށްފަ މިހާރު ރަނގަޅުކަމަށް ބުނީ. އަދި މާލެ ދިޔުމުގެ ކަންތައް ހަމަޖައްސަދޭށޭވެސް ބުނީ. މާދަމާ ކޮން ފްލައިޓަކުންބާ އަންނަނީ؟ ސިންގަޕޫރ އެއާލައިންސުން އެމީހުން އަންނަނީ. ފައިސަލް މާދަމާ އެމީހުން ބަލާ އެއާޕޯޓަށް ދާތި. ހަމީދުވެސް ދާން ވާނު. އަބަދު އެމީހުންނަށް ފިލާން އުޅެވޭތަ؟ އަހަރެން ދިޔުމެއް ރަނގަޅެއް ނުވާނެ. އަހަރެން އެމީހުން ކުރިމައްޗަށް ދާނީ ވަރަށް ބޮޑު އެއްޗެއް ހޯދަން. އެއީ ޝާދިޔާ ދޭތޯތަ؟ އާ. އައްދެ، އިތުރު ރުހުމުން ދޭ. އާމިރުތަ؟ ލައްބަ، ކިހިނެއްތޯ ހާލު؟ ކޮންއިރަކު ދުރުވީ؟ މިއަދު ހެނދުނު މިއައީ. ބަލި ކިހިނެއްތޯ މިހާރު؟ މިހާރު މުޅިން ރަނގަޅުވެއްޖެ. ދައްތަމެން ގަދަތޯ؟ އާ، އޭ މިއުޅެނީ މާދަން ރޭ ކުލައޮޅޭ ޕާޓީ ބާއްވަން ވެގެން މިގޭގަ. އެހެންތޯ؟ އާމިރު އަންނަން ވާނެ އިނގޭ. ވަރަށް މަސައްކަތް ބުރަ، އެކަމު ދެވޭތޯ ބަލާނަން އިނގޭތޯ. އާ. މަޑުކޮށްލައްޗޭ ދަރިފުޅާ. އޮފީހަށް ތި ދަނީ؟ ލައްބަ. އާ، އޮފީހު ބޮޑުމީހާ މާދަން ރޭ ޕާޓީއަށް އަންނަން ދައުވަތު ދެއްޗޭ. ލައްބަ. އިނގޭ؟ ޝާދިޔާ މިހާރު އޮފީހެއްގަތޯ އުޅެނީ؟ އާ. ދެން އަހަރެން ތިގެޔަށް ދާނީ މާދަން ރޭ. ބައްޕަމެން ތިހާ ބޮޑަށް އެދިލައްވާ ކަމަށް ވަންޏާ ޖެހޭނީ ދާންތާ. އެކަމަކު، އަހަރެން ވަރަށް ބިރުގަނޭ. ފަހުން ވާނެ ގޮތެއް ވެސް ނޭނގޭ ވިއްޔަ. އެއީ ބިރުގަންނަވަރު ކަމެއް ނޫން. އަހަރެން ޝާދިޔާ ބައްޕަ ގާތުން ވަރަށް ބޮޑު އެއްޗަކަށް ވެސް މާދަމާ ރޭ ތިގެޔަށް ގޮއްސައިދޭނަން. އެއީ އަނެއްކާ ކޮން އެއްޗެއް؟ އެއީ ތިގޭ ގަހުގަ ފަރިވެ ފޮޅިފައި އިން މަލެއް. އަހަންނަށް ވިއްކާތޯ އަހާލަން ވެގެން. ދެން ހަމައެއް ދައްކާ ވާހަކަ. އެއީ އަހަރެން އެ މާ ބިނުމަށް އިންތިޒާރު ކުރާތާ މިހާރު ކިތަންމެ ދުވަހެއް ވެއްޖެ. ހާދަ ވަރަކަށް ފޮޅޭ ދޯ؟ އެހެނެއް ނޫން. ކުޑަ ވާހަކަކޮޅެއް މިތާ ތިބެގެން ދައްކާލީ. ތިގޮތަށް ވާހަކަ ދައްކަން ތިބެންޏާ ދެން ވެސް ދޮރު ތަޅުލަން ހަނދާން ކުރާ. ތި ވާހަކަ ހުއްޓާލާ. މީ. ރަނގަޅުތޯ؟ މިއޮތީ ނިންމާފަ. އެހެންތަ؟ އޭ ފައިސަލް، މާދަން ރޭ އެބައޮތޭ ޝާދިޔާމެންގެ ކެއުމަކަށް ދައުވަތު ދީފަ. ދާންވާނެ. ރަނގަޅު ކެއުމެއް ލިބޭނެ ދޯ؟ އާ، މީ ބާއްވާ. ދަރިފުޅާ، އެ އިވެނީ ކާރު އަޑު. ދޭ ބަލާލަން. ކުޑަ ތަންކޮޅެއް ލަސްވީ. އެންމެ ރަނގަޅު. ބައްޕާ، މިއީ އަޅުގަނޑުމެން އޮފީސް ބޮޑު މީހާ، މުހައްމަދު ހަމީދު. ކިހިނެއްތޯ ހާލު؟ ރަނގަޅު. އިށީންނަމޭނު. މީ ހަމީދަށްޓަކާ ކުޑަވަރެއް ދޯ ސާދިޔާ؟ ފައިސަލް ދައްކާނެ އަބަދުވެސް ތިކަހަލަ ވާހަކަ. ބޭބެމެން އެއްޗެއް ނުބުނުއްވާ ތި ތިއްބެވީ ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެން ލަދުވެތިވަން. އެކަން ހަނދާން ނައްތާލައްވާ. އަޅުގަނޑު ހިތުގަ ކުރީގެ އެއްވެސް ކަމެއް ނެތް. އެކަމަކު އަޅުގަނޑުމެން އެކަމާ ވަރަށް ދެރަވޭ. ވަރަށް ލަދުގަނޭ. އަޅުގަނޑު އެކަންތަކާ ދެރައެއް ނުވޭ. އަދި މިގޭ އެއްވެސް މީހަކަށް ހިތްބުރައެއް ނުކުރަން. އަޅުގަނޑު މާލެ އައުމުގެ އެންމެ ބޮޑު މަގްސަދަކީ އަޅުގަނޑު ބައްޕަޔާ ބައްދަލުކޮށް، އެ ބައްޕަޔަށް ކަމެއް އޮޅުން ފިލުވައިދިނުން. މިހާރު ބައްޕަޔާ ބައްދަލުވެއްޖެތޯ؟ ނޫން. އަދި ބައްދަލެއް ނުވޭ. ބައްޕަ ހޯއްދަވަން ވީނު، އޭރުން ބައްޕަ ވަރަށް އުފާވެލައްވާނެ. އަޅުގަނޑު އޭނާޔަށް ނަފްރަތު ކުރަން. ކޮބާ ދެން ފައްޓަވަން ވީނު؟ އަޅުގަނޑު ދެން މި ނިމުނީ. ދެން މިވަގުތު ގޮސްލަނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަހަރެން މުޅިން ލަދުން ހަލާކުވެއްޖެ. ސާދިޔާ ވެސް އަޅެ ގޯހެއްނު. މި ހުރިހާ ކަމެއް ކޮށްދީ ހުރިހާ އެހީއެއްވީ ކާކުކަން އަދިވެސް އެއުޅެނީ ސިއްރުކޮށްގެން ވިއްޔަ. އެއީ ދެން އެވަރު ކަމެއްތޯ؟ އެކަމާ އަޅާ ނުލައްވާ. އަނެއްކާ އައިޓީއެފްގެ މައްސަލަ ޖައްސަން ސިޓީ ލިޔަނީ. ސާބަސް ރަސީދު. ނޫޅޭ، މީ އެހެންވީ ކަމެއް ނޫން. މި އުޅެނީ ރާއްޖެތެރޭ ހުރިއިރު ކުރެވުނު މޮޔަ ކަމަކުން ސަލާމަތްވާން ވެގެން. ބަލަ، ތިޔަ ސިޓީގަ ތިއޮތީ ކޮން އިބްރާހިމްފުޅެއްތަ؟ އާ، ކަލޭމެން މަށަށް އިބްރާހިމް ރަޝީދު ކިޔަކަސް، އެމީހުން މަށަށް ކިޔަނީ އިބްރާހިމްފުޅޭ. އެހެންތަ؟ އާ، އެތަނުން ތަންކޮޅެއް އުޅެން ފަސޭހައަކަށް މީހަކާ އިނދެވި. އެހެން ދޯ؟ އެހެން ރާއްޖެތެރޭ މީހުންނާ އިނދެ ކިހިނެއްތަ އަހަރުމެން އުޅެނީ؟ މިއައީ ރަސީދު މިނިވަންވީ ސަޔާ، ގޯތި ކުއްޔަށް ދީފާ ފަޅުރަށުގެ އަންހެނަކާ އިންނަން އުޅޭ ސަޔާ ދެސާ ބޯން ވެގެން. އެހެންތަ؟ ޒުބޭރު، މިހާރު މިއުޅެނީ އެރަށު ރިސޯޓެއް ހަދާށޭ. ކަލޭ ވާނެ މަގޭ ޕާޓްނަރަކަށް ވާން. އޮހޯ، ތިކަމެއް ނޯންނާނެ މަށަކަށް ވެވޭކަށް. އެއީ ކީއްވެގެން އިނގޭތަ؟ ތިކަން ކަލޭ ތި ޕާޓްނަރަކަށް ހަދާކަމަށް ވަންޏާ ޖެހޭނެ މަ ހޭނައްތާލަން. އެހެންނޫނީ މަށަކަށް ނުވާނެ. ހަމަ ހޭރި ރައްކާތެރި. އެއީ ސަބަބަކަށް ވަނީ މަށަށް މިހާރު އޮތީ ބަރާބަރު 2 ހަފްތާ. 2 ހަފްތާ ތެރޭ މަ ނައްޓާލާނަން. ބުނަން، މަށަށް ހިތްހަމަޖެހި ހަމަނޭވާ ލެވޭނީ މި ސިޓީ އެކޮޅަށް ފޮނުވާލެވިގެން. އަހަރެން ކަހަލަ ނިކަމެތި އަންހެނަކާއެކު ހަޔާތެއް ފެށުމުގެ ގޮތުން ގުޅި ކައިވެނި ކުރާނީ ރަނގަޅު އަޚުލާގީ ވެރިއެއްކަން އަހަންނަށް ވެސް އެނގޭ. މީ އަޅުގަނޑު މަންމަގެ ސިޓީ. މަންމައެއް؟ މަންމަގެ ސިޓީ ކީއްވެ ކަލޭ އަތުގަ އޮންނަންވީ؟ މިހާރު ނުކުމޭ މިގެއިން. އަޅުގަނޑު އެކަންތަކާ ދެރައެއް ނުވޭ. އަދި މިގޭ އެއްވެސް މީހަކަށް ހިތްބުރައެއް ނުކުރަން. އަޅުގަނޑު މާލެ އައުމުގެ އެންމެ ބޮޑު މަޤްޞަދަކީ އަޅުގަނޑު ބައްޕަޔާ ބައްދަލުކޮށް، އެ ބައްޕަޔަށް ކަމެއް އޮޅުން ފިލުވައިދިނުން. މިހާރު ބައްޕަޔާ ބައްދަލުވެއްޖެތޯ؟ އަޅުގަނޑު އޭނާ ނަފްރަތު ކުރަން، ނަފްރަތު ކުރަން، ނަފްރަތު ކުރަން، ނަފްރަތު ކުރަން. ކީއްވެ ތި ހެނީ؟ Those who watching the TV is laughing like donkeys. ހަލޯ. ހަމީދުތަ؟ އާ. ކިހިނެއް ވީ؟ ކުއްލިއަކަށް ބައްޕަގެ ހާލު މާ ބޮޑުވެގެން މި ގުޅީ. އަހަންނަށް ހަދާނެ އެއްވެސް ގޮތެއް ނެތިގެން އެންމެ ފަހުން ހަމީދުއަށް މި ގުޅީ. ކީކޭ؟ އަހަރެން ފައިސަލް ފޮނުވާނަން. އަދި ޑޮކްޓަރު ފޮނުވުމުގެ ކަންތައް ހަމަޖައްސާނަން. އެއްގޮތެއް ހާސް ނުވޭ. ދޭ އަވަހަށް ބައްޕަ ގާތަށް. އެންމެ ރަނގަޅު. މާބޮޑު ކަމެއްވެފައެއް ނެތް. ތި ބޭސްތައް ނަގާ އަވަހަށް ކާންދީ. އިރާދަކުރެއްވިޔާ ވަރަށް އަވަހަށް ރަނގަޅުވެދާނެ. ސާދިޔާ، ކޮންއިރަކު ބައްޕަ ބަލިވާގޮތްވީ؟ ނޭނގެ. އަހަންނާ މަންމަޔާ ދެމީހުން ބަދިގެ ތެރޭގަ ތިއްބަ އިވުނީ ބައްޕަ ހަޅޭއްލަވައިގަތް އަޑު. ދެން މަންމަޔާ ދެމީހުން އައިއިރު ބައްޕަ އޮންނެވީ އެނދުމައްޗަށް ވެއްޓިފަ. ކައިރީގަ އޮތީ ހަމީދުގެ މި ދަބަސް. ދަބަހެއް؟ މިއޮތީ ދަބަސް. މިއަކު ސިޓީއެއް ނެތް. ފައިސަލް ދެން ދިޔަސް އެންމެ ރަނގަޅު. ސާދިޔާމެން ގެތޯ؟ އުހު. އެގެއަށް ނުދާތި. ކޮންމެ ދުވަހަކުން ނަމަވެސް، އަހަރެން މަންމައަށް ހަދާލި ގޮތުގެ ބަދަލު ހިފޭތޯ ބައްޕަގެ ކިބައިން އަހަރެން ބަލާނަން. އަދި މިގެއަށް އައިތާ ނުވެ ދެމަހެއް. ތިހިރީ ހުވަފެންތައް ދެކެން ފެށި ވަރު. އަހަރެން ގަސްތު ކުރަނީ ޝާދިޔާ ބައްޕަ ބޭރަށް ފޮނުވައިގެން ބައްޕަގެ ބައްޔަށް ބޭސް ކުރަން ކަމަށް. އެއީ އަނެއްކާ ކޮން އެއްޗެއް؟ އެއީ ތިގޭ ގަހުގަ ފަރިވެ ފޮޅިފައި އިން މަލެއް. އަހަންނަށް ވިއްކާތޯ އަހާލަން ވެގެން. ބައްޕަ ހޯއްދަވަން ވީނު، އޭރުން ބައްޕަ ވަރަށް އުފާވެލައްވާނެ. ނޯ. އަހަރެން އޭނައަށް ނަފްރަތު ކުރަން. ހަމީދުތަ؟ ބައްޕަގެ ހާލު ކުއްލިއަކަށް މާ ބޮޑުވެއްޖެ. ހަމީދު އަވަހަށް އައިސްދީބަލަ. ބައްޕަ އަބަދު ކިޔުއްވަނީ ހަމީދު ގެނެސްދޭށޭ. ހަމީދު. ހަލޯ. ހަމީދު، އެއްޗެކޭ ނުބުނެ ފޯނު ބޭއްވީ ކިހިނެއްވީ؟ ވެގެން އުޅޭ ގޮތެއް ނިކަން ބުނެދީބަލަ. ބައްޕަގެ ކުއްލި ބަލިވުމާ، ހަމީދު އަހަންނާ ވާހަކަ ނުދެއްކުމާ، އަހަރެންގެ ބޮލަކަށް އެކައްޗެއް ވެސް ނުވިސްނޭ. ހަމީދު، ވެގެން އުޅޭ ގޮތެއް ނިކަން ބުނެބަލަ. މާތްރަސްކަލާނގެ ރަސްކަންފުޅަށްޓަކާ އަނގައިން ބުނެބަލަ. ހަމީދު، ހަމީދު. އަނެއްކާ ކިހިނެއް ވީ؟ ހަމަ ކުއްލިއަކަށް މާ ހާލު ބޮޑުވި. ހަމީދު އައީތަ؟ އާދޭ މިކޮޅަށް. ހަމީދެއް ނޫނޭ، އަޅުގަނޑު އާމިރު. ބޭބެއަށް ކަމެއް ކޮށްދެންޏާ އަވަހަށް ހަމީދު ބޭބެ ކާރީ ގެނެސްދީ. ކޮން ހަމީދެއްތަ؟ ސާދިޔާ އޮފީހުގެ ބޮޑު މީހާ. އެ ކޮން އޮފީހެއްތޯ؟ ގެލީނާ މޯލްޑިވްސް. އެހެންތަ؟ ކޮބާ ޝާދިޔާ؟ ހަމީދު ގެނެސްދޭށޭ އަބަދު ކިޔުއްވާތީ. ހަމީދަށް ފޯނު ކުރަން ދިޔަ ގޮތަކަށް ނާދޭ. އަހަ، ޝާދިޔާ؟ ކީއްވެފަ ތިހިރީ؟ ޝާދިޔާ، ހަމީދުއަށް ފޯނު ކޮށްފިންތަ؟ އާ، ފޯނު ކުރި. އެކަމަކު، ހަމީދު އަހަންނަކާ ވާހަކައެއް ނުދެއްކި. އެއީ އެމީހުންގެ ވައްތަރު. ހާލުގަ ޖެހޭ ދުވަހު. މައްސަލައެއް ނެތް. އަހަރެން ޝާދިޔާ ދެރަވިޔަކަ ނުދޭނަން. ހަމީދު ގެނެސްދޭނަން. އަހަރެން މިދަނީ. ހަމީދު، ސާދިޔާ ފޯނު ކުރީމަ ކީއްވެ ވާހަކަ ނުދެއްކީ؟ ސާދިޔާގެ ބައްޕަ ހަމީދު ގެނެސްދޭށޭ ކިޔާވަރުން ސާދިޔާ ފޯނު ކުރީ. އަދި ސާދިޔާގެ އިންތިޒާރުގަ ހުންނަ އެއްކަލަ މީހާ އަހަރެން ގާތަށް އައުމުން އަހަރެން މިއައީ. ފައިސަލް، އަހަރެން ގާތު ޝާދިޔާ ބައްޕަގެ ވާހަކަ ނުދައްކާ. އަހަރެން އޭނައަށް ނަފްރަތު ކުރަން. އަހަރެން އޭނަ ދެކޭކަށް ދުވަހަކުވެސް ގެއަކަށް ނުދާނަން. އަނެއްކާ ކިހިނެއްވީ؟ އެކަމަކު، ތިހެން ހެދީމަ ސާދިޔާ ކިހާ ދެރަވާނެ؟ އަހަރެން ފަހުން ހުރިހާ ވާހަކައެއް ފައިސަލަށް ކިޔާދޭނަން. އަހަރެން މިރޭ ރަށުން ބޭރަށް ފުރަން ކަމަށް މިއުޅެނީ. އަހަރެން ދާނީ ރަށަށް. ރަށަށް ގޮސްލާ އަންނާނަން އިނގޭ. ދެން އަހަރެން އަންނަންދެން އޮފީހު މަސައްކަތް ބަލާއްޗޭ. ފުރާށޭ؟ އެކަމަކު މިހާ ނާޒުކު ދަނޑިވަޅެއްގަ ހަމީދު ފުރީމަ. ބޭނުމަކީ މި ދަނޑިވަޅުގަ ފުރާގެން ދިޔުން. ފައިސަލް އަހަރެން ނެތީސް، އަހަރެން ނޯންނަ ގެއަކަށް ފައިސަލް ވެސް ވަދެގެން ނުވާނެ. އިނގޭ؟ ދަރިފުޅާ، ކޮބާތަ ހަމީދު؟ އޭނަ ގެނެސްދީބަލަ. ބައްޕަގެ ހުރިހާވެސް މީހަކީ އެއީ. ބަލަ، އަޅުގަނޑު މި ހަމީދު ބަލާ ހަމީދު ސެކްރެޓަރީގެ ފޮނުވާފަ. އޭނަ ރަނގަޅު މީހެއް ވެއްޖެ އަންނާނުންތޯ؟ ދަރިފުޅާ. ހަމީދަކީ، ހަމީދަކީ ބައްޕަގެ ދަރިއެއް. އެއީ އަހަރެން ފޮނުވާލާ ހުރި ރަށުން އިން މީހެއް ލިބުނު މަގޭ ދަރިއެއް. ހަމީދުގެ ދަބަހުގަ އޮތީ އަހަރެން އޭނަ މަންމަ ވަރިކުރަން ފޮނުވި ސިޓީ. މަގޭ ދަރިއެއް އެއީ. ޝާދިޔާ ކަހަލަ ރަނގަޅު ބައިވެރިޔަކު ލިބުމަކީ އަހަރެން އެންމެ އެދޭ ގޮތް. އެއީ އަހަރެން އެ މާ ބިނުމަށް އިންތިޒާރު ކުރާތާ މިހާރު ކިތަންމެ ދުވަހެއް ވެއްޖެ. ބުނަން. އަހަރެން މިރޭ ގެޔަށް އައިރު ގޭގަ ގެންގުޅެން ގެނެސް ހުރި ކުއްޖެއް ފެނިފަ އަހަރެންގެ ހިތުގަ އޭނަގެ ސޫރަ ކުރެހެން ފަށައިފި. ޝާދިޔާ، ހުއްޓާލާ. އެއްގޮތަކަސް ނުރޮއެ. ތިކަމުގަ ޝާދިޔާގެ ވެސް އަދި ހަމީދުގެ ވެސް އެއްވެސް ކުށެއް ނެތް. އެކަމަކު، އަހަރެން މުޅިން ލަދުން ހަލާކުވެއްޖެ. އަހަންނަށް ދެން އެކަކަސް މޫނު ދައްކާކަށް ނުކެރޭނެ. ޝާދިޔާ، ދެރަ ނުވޭ. މައިންބަފައިން ކުރާ މިކަހަލަ ކުޑަކުޑަ ކަމަކުން. ކުޑަ ކަމެކޭ ނުބުނޭ. މީ ވަރަށް ބޮޑު ކަމެއް. ބައްޕަ ކުރިން މިކަން އޮޅުން ފިލުވާލައްވާފަ އޮތްނަމަ، މިއަދު މި ލަދެއް ގަންނާކަށް އަހަންނެއް ނުޖެހުނީސް. އަހަރެން ދެން މިއަދު ކީއް ކުރާނީ؟ ޝާދިޔާ، ދެން ތިކަން ހަނދާން ނައްތާލާ. ޝާދިޔާ ހަމީދުއާ ދޭތެރޭގަ އެއްވެސް ގާތް ގުޅުމެއް ހިނގާފަ ވޭތަ؟ ނޫން. އަހަރެންގެ އަބުރާ އިއްޒަތް ހިފަހައްޓަން. އެހެންވީމަ ތިޔަކު ނެތެއްނުން އެއްވެސް ނުބައެއް. އަހަރެން މިހާރުވެސް މި ހުންނަނީ ހަމަ ޝާދިޔާގެ މީހެއްގެ ގޮތުގަ. ޝާދިޔާ ބޭނުމިއްޔާ ހަމަ މިހާރުވެސް އަހަރެންގެ މީހަކަށް ޝާދިޔާ ހަދާނަން. ދަރިފުޅާ، ބައްޕަގެ ހާލު މާ ބޮޑުވެއްޖެ، އަވަހަށް އައިސްބަލަ. ބައްޕާ، ބައްޕާ، ކިހިނެއްތޯ ވީ؟ ބައްޕާ. ދަރިފުޅާ، ބައްޕަ ގާތަށް ހަމީދު ގެނެސްދީ. އަހަރެން އޭނަ ދެކެން ބޭނުން. އަހަރެން އޭނަ ކިބައިން މާފަށް އެދެން ބޭނުން. ދަރިފުޅާ، ދޭ. ދަރިފުޅާ، ދެން ދޭ. ލައްބަ، މި ދަނީ. ޝާދިޔާ، ކީއްވެ ތިހިރީ؟ އަވަހަށް ގުޅާ ހަމީދުއަށް. އަހަންނަކަށް ނުކެރޭނެ. އަހަންނަށް ހީވަނީ އޭނައަށް މިކަންތައް އެނގުނީހެން. އަހަރެން ފޯނު ކުރީމަވެސް އަހަންނަކާ ވާހަކައެއް ނުދެއްކި. ކޮއްކޮއެއްގެ ހައިސިއްޔަތުން ގުޅާ. އޭރުން އެ ނިމުނީނު. ހަލޯ. ބޭބެ. ކޮއްކޮއަށްޓަކާ މިގެއަށް އައިސްދީބަލަ. ބައްޕަ ބޭނުންވެލައްވަނީ އެންމެ ފަހަރަކު ނަމަވެސް ބޭބެ ދެކިލުމަށް. އަދި ބޭބެގެ ކިބައިން މާފަށް އެދިލައްވާ. ކޮއްކޮއަށްޓަކާ ދާނަން. ބައްޕާ، ބޭބެ އެބަ ދުރުވޭ މިހާރު. އާދެ ދަރިފުޅާ ބައްޕަ ގާތަށް. އަޅުގަނޑު އަންނާނަން ހަމީދު ކޮބާތޯ ބަލާފަ އިނގޭތޯ. މަޑުކޮށްލަންވީނު. މިހާރު ބޭބެ ދުރުވާނެ. އަންނާނަން ބޭރު ބަލާފަ އިނގޭ. ހަމީދު، ދުރުވޭ، ވަންނަވާ. އަހަރެން މި ކޮޓަރި ވަންނާކަށް ނޫން. މިވަގުތަށް ރުޅި މަޑުކުރައްވާ. ވަންނަވާ އެތެރެއަށް. އަހަރެންގެ ރުޅިއާ ނަފްރަތު ދުވަހަކުވެސް ބަދަލެއް ނުވާނެ. އަހަރެން ދުވަހަކުވެސް އޭނަ މާފެއް ނުކުރާނަން. އަހަރެން މަންމަ ހިތު ޖައްސާ، އެ މަންމަ ތެޅުނު ވަރަށް އަހަރެން ވެސް އޭނަ ތަޅުވާނަން. އަހަރެން ދުވަހަކުވެސް އޭނަ ބައްޕައޭ ކިޔާ ނުގޮވާނަން. އަހަރެން މިރޭ މިވަގުތު މިގެއަށް މިއައީ އަހަރެންގެ ކޮއްކޮގެ އެދުމަކަށް. އަހަރެން އޭނަ ނަފްރަތު ކުރަން. ދަރިފުޅާ، ބައްޕައަށް މާފު ކުރޭ. ނުދޭ. ރަޝީދު، ރަޝީދު ދެން ގޮވާނެ ކަމެއް ނެތް. މި ހުރިހާ ކަމެއް ވެސް މި ދިމާވީ ރަޝީދު އޮޅުވާލެއްވީމަ. ދެން ހަމީދު ހީކުރާނީ ސާދިޔާއީ އޭނާގެ ކޮއްކޮ ކަމަށް. އެހެންވީމަ އޭނާގެ ކުރިމައްޗަށް އަންނަން ލަދުގަންނަނީ. ކީކޭތޯ؟ އާ ދަރިފުޅާ. އަސްލު ބައްޕަގެ ދަރިޔަކީ ހަމީދު. ދަރިފުޅު ތިޔައީ މި މަންމަގެ ދައްތަގެ ދަރިއެއް. ތެދެއް މަންމާ، އަޅުގަނޑު މީ ކާކު ކުއްޖެއްތޯ؟ އާ ދަރިފުޅާ، ދަރިފުޅު ތީ އަހަރެންގެ ދައްތަގެ ކުއްޖެއް. އޭނައަށް ވީ ގޮތަކީ، ދަރިފުޅަށް 1 އަހަރުގަ ބައްޕަ ނިޔާވުމުން އެ ހިތާމާގަ ދުނިޔެ ދޫކޮށް ދިޔައީ. އަދި އެ ދުވަހުއްސުރެ މިއަދާ ހަމަޔަށް އަހަރެންގެ ދަރިއެއްގެ ގޮތުގަ ބަލާ ބޮޑުކުރި. އަހަންނަށް ދުވަހަކުވެސް ދަރިއަކު ނުލިބުނު. މަންމާ، ބައްޕާ، އަޅުގަނޑު އެބަ އަންނަން. ދަރިފުޅާ ދެން ނުދޭ. ބައްޕާ، އަޅުގަނޑު އަންނާނަން ހަމީދު ގޮވައިގެން. ކޮންމެއަކަސް ނޭނގި ނަމަވެސް އަޅުގަނޑަށް މިހުރިހާ ކަމެއް ކުރެވިއްޖެ. ދަރިފުޅާ، ދެން ތިކަންތަކާ ދޭތެރޭގަ ބައްޕަ މި ބުނާނެ ވަކި އެއްޗެއް ނެތް. ދަރިފުޅު ރަށަށް ގޮސް އަރާމުކޮށްލާ ހަދާފަ އަންނާތި. އަހާ، އެހެން ފެށި ވާރޭ. ދަރިފުޅު އިހަށް މަޑުކޮށްލަންވީނު. ހަމީދު. ހަމީދު. ކީކޭ ތި ކިޔަނީ؟ އާ ބޭބެ، އަޅުގަނޑަކީ މަންމައެއް ބައްޕައެއް ނެތް ކުއްޖެއް. އެ ދެމަފިރިން އަޅުގަނޑު ބަލާ ބޮޑުކުރީ. ހަމީދު، ހިނގާ ގެޔަށް. ނޫން ޝާދިޔާ، އަހަންނެއް ނުދާނަން. އަހަރެންގެ މުޅި ދިރިއުޅުން ހަލާކުކުރި މީހާ ދެކޭކަށް އަހަރެން ނުދާނަން. އަހަންނަށްޓަކާ އެ ބައްޕަ ފެންނަ ހިސާބަށް އެންމެ ފަހަރަކު ނަމަވެސް ގޮސްދީ. އެ ބައްޕަގެ ދެލޯ އިންތިޒާރު ކުރަނީ ހަމީދު ދުށުމަށް. އެއްފަހަރު ނަމަވެސް ބައްޕައޭ ކިޔާފަ ގޮވާލާ އަޑުއެހުމަށް. ނޫން ޝާދިޔާ، އަހަރެން މަންމަ އޭނަ ހަދާލީ ކިހިނެއް އެނގޭތަ؟ އެންމެ ފަހަރަކުވެސް އޭނަ ދިރިއިންތޯވެސް ބަލާނުލާ. އަހަރެން ޝާދިޔާއަށްޓަކާ ނަމަވެސް އޭނަ ކައިރިއަށް ދިޔުމަކީ އުނދަގޫ ކަމެއް. ހަމީދު. އަހަންނަށް އެނގޭ ހަމީދު ބައްޕަޔާ ދޭތެރޭގަ ނަފްރަތު ކުރާނެކަން. ހަމީދު ކިތަންމެ ނަފްރަތެއް ކުރިކަމުގަ ވިޔަސް، ވޭތުވެދިޔަ ދުވަސްތަކަކީ އަނބުރާ ލިބޭނެ އެއްޗެއް ނޫން. ނިކަން ބަލާބަލަ ޝާދިޔާ. ޝާދިޔާއަކީ ހަމީދުގެ ބައްޕަގެ ފުރިހަމަ ލޯބި ލިބިގެން ބޮޑުކުރި އެހެން މީހެއްގެ ކުއްޖެކޭ އެބުނީ. އެހެންވީމަ އަހަންނަށް ހީވަނީ ހަމީދުގެ ބައްޕަޔަށް ހަމީދުގެ މަންމަ ބަލިވެއިންކަން އެނގުނުނަމަ. ކޮން ނަމައެއްތޯ؟ ނަމަވާނީވެސް އެކަން ބަލާލިނަމަ ނޫންތޯ؟ އަޅުގަނޑު ނުދާނަން. އަޅުގަނޑު އޭނާ މޫނު ދެކޭކަށް ބޭނުމެއް ނުވޭ. ނުރުހުންތެރިކަމުގެ ނަޒަރުން މީހުނާމެދު ބެލުމަކީ، އަދި ބަދަލު ހިފުމަކީ، އެއީ އަހަރެމެންގެ މާތްވެގެންވާ އިސްލާމް ދީން ހުއްދަކުރާ ކަމެއް ނޫން. އެހެންވީމަ ބައްޕަޔަށް ފެންނަނީ ވޭތުވެދިޔަތަން ހަނދާން ނައްތާލާފަ އަލުން ހަޔާތުގެ އާ ސަފްހާއެއް އެއްލަން. މި ބައްޕަޔަށްޓަކާ ނަމަވެސް އެންމެ ރަނގަޅު. ޝާދިޔާއަކީ ދޭ. މިހާރު ވާރޭވެސް ދެން އެ ހުއްޓީ. އަވަހަށް ދޭ. މިހިރީ އާޚިރުގަ ކަންތައް ދިމާވާ ގޮތް. ބައްޕަ މިހިރީ. ނޫން ބައްޕަ. ތިމާގެ ނޫން، ނޫން. އަމިއްލަ ނޫން، ނޫން. ނޫން ބައްޕަ. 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 އަޅުގަނޑު މިއައީ ހަމީދު ގޮވައިގެން. ބައްޕަ. ބައްޕަ. އަމިއްލަ އެދުން. ޝާދިޔާ، ހިތްވަރު ކުރޭ. ކޮންމެ މީހަކަސް އަންނާނެ ދުވަހެއް. އަމިއްލަ އެދުން. އަހަރެން މިދަނީ އަލުން ކަންތައް ހަމަޖައްސާފަ. ބައްޕަ ދުރު. ޒަހަމްވެރިވޭ. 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 ތިމާގެ ދަރި. ތިމާގެ ދަރި. ވީ މި ހާލުގަ މަހްރޫމް ނުވާތީ މިތާނގަ ޝިފާ. ނެތީ ލިބުން އުފާ. އެ މިވީ އަޅާ އަދި ޔަތީމް. އާ އެ މީ ލިބޭ ސަޒާ. އެދޭތީ މިތާނގަ އަރާމު ކުރާ ރަހުމް އަދު މިތާ. ހުރީމެ ހާލުގަ ދެކެ. މި އާޚިރަތިއްޔާ ލޮލުން ވެދާތީ ޒަޚަމް މިތާ. އެ ނުވާށޭ ރަހުމް ކުޑަ މިތާ. ވީމެ ހާލުގަ މަރު. ނުވާތީ މިތާނގަ ޝިފާ ނެތީ ލިބުންފަ. އެ މިވީ އަޅާ އަދި ޔަތީމް ދެން ވީ ދެރަ. ތޮއްތޮގެ ބޯކާ މިއަދު ނޫޅޭ. ތީކީ ވެސް ރަނގަޅު ގޮތެއް ނޫނޭ. ދުވަހަކުވެސް ނުގަންނާނެ. މިބުނީ ނުގަންނާނެ. މިރޭ ނުގަންނާނެ. މިރޭ ތައްޔާރުވޭ. މިހާރު ޕަރީދައްތަ ކުރިއަށްވުރެ މާ ބާރުގަދަވާނެ. ބަރުބާދުވިއޭ އުފަލާ ހަޔާތް. އަޅުގަނޑު މިއުޅެނީ މިވަރު ބޮޑު ހަނގުރާމައެއް ވުރެން ވެސް ބޮޑު ކަމަކާ ކުރިމަތިވެގެން. އެހެންވެއްޖާވާ ސިފައިން ނަންގާ ހަނގުރާމައަށް ތައްޔާރުވާން. އަނެއްކާ ކާކުބާ މަގޭ ޓީޝާޓަށް އެ ދަމަނީ؟ މިފަހަރު ޔަޒީދު ވަރަށް ވެއްޓޭނެ، ނޭ، ނޭ، ނޭ. އެދިޔައީ. ކޯޗެއް ދިޔައީ؟ ޕަނީނޯ އެދިޔައީ. Come on, come on, Panino, you can do it. ކަންފަތް ނޭފަތް ތޮރުފާދީ، ބޮލުގަ ލޮލުގަ ކުލަ ޖެއްސި ހޯ. And she keep to have to harm lock inside of the great God. ތި ކާކު؟ މި ކޮކާ ބިރި ސާބު. އަހަރެން ޝޭހު ކިބައިން ބަދަލު ހިފާނަން. އަހަރެން މުޅި ދުނިޔޭގެ އެންމެންގެ ބޮލަށް ސަވާރުވާނަން. އެނގިދާނެތަ ދޯ؟ އެހެންވެއްޖެ ބުނެ، އަވަހަށް ބުނެ. މިހާރު، މިހާރު، މިވަގުތު، މިވަގުތަށް ކޮށްދޭން. ކަލޭ ކޮށްދިން ކަމަކީ، މިހިރަ ގޯޅިން ދާއިރު، އެހިރަ ގޯޅިން ދާއިރު ހުންނަނީ ފިހާރައެއް. އެ ފިހާރައިން އަންނަ. ކީއްވެ ތި ހެނީ؟ Those who watching the TV is laughing like donkeys.